ខ្ញុំសូមបង្ហាញនៅរបៀបរៈដូចតទៅជាងភាសាស្រុកថៃទី1គឺការបង្ហាញប្រធានបទទី2បកស្រាយទី3សម្រួលចម្លើយនិងបញ្ហាផ្សេងផ្សេងប្រធានបទថ្ងៃនេះមេងបូរ៉ាមាន2ប៉ុន្តែមុននឹងឈានចូលទៅដល់ប្រធានបទថ្ងៃនេះប្រិយមិត្ត Share វីដេអូនេះទៅកាន់ប្រិយមិត្តដទៃទៀតទូរទស្សន៍សូនតារាទៅដល់ទីណាការផ្លាស់ប្ដូរផ្នត់កម្រិតទៅដល់ទីនោះការផ្លាស់ប្ដូរផ្នត់កម្រិតទៅដល់ទីណាការយល់ដឹងទៅដល់ទីនោះការយល់ដឹងទៅដល់ទីណាហ៊ុនសែនចប់ទៅដល់ទីនោះស្ដាប់សូនតារាកើនបញ្ញាស្ដាប់កំវិសនាកើតខួរក្បាលពុំស្ដាប់ហ៊ុនសែនកើតរោគចិត្តទូរទស្សន៍សូនតារាកំផលាស្រាតខោចន់ប្រាច់ថាផ្លាស់ប្ដូរផ្នត់កម្រិតប្រធានបទទី1មានចំណងជើងថាបងប្អូនខ្ញុំថាតាមគាត់ទេថ្ងៃនេះគេផ្ញើសារមកខ្ញុំច្រើនណាស់ដែលមានអត្តន័យស្រៀងគ្នានឹងខ្ញុំចាប់អារម្មណ៍មួយរងកៅសារបងប្អូនម្នាក់គាត់ថាលោកគ្រូដាច់ផ្ងាហើយគេថតហូបនំបញ្ជាគេថតរូបហូបនំប៉ោងប៉ោងធៀមឲ្យល្មមល្មមគឺចង់និយាយថាកំផែងជ័យសូនតារានិយាយកាលពីម្សិលមិញហ្នឹងគឺខុសទាំងស្រុងសក្ដិសិទ្ធិសរិទ្ធបាទប្រធានបទទី2និយាយខ្ញុំវារឿងប្រធានបទទី1ហ្នឹងបើស្អែកឧទាហរណ៍សំរងស៊ីជប់ហ៊ុនសែន3នាទីតើគាត់នឹងនិយាយអ្វីទៅកាន់ហ៊ុនសែនប្រិយមិត្ត Share វីដេអូនេះទៅកាន់ប្រិយមិត្តដទៃទៀតយិនគឹមចាទូរទស្សន៍សូនតារាស្រាតខោជន់ប្រដាច់ការផ្លាស់ប្ដូរផ្នត់កំណត់បាទថ្ងៃនេះមុននឹងយើងចូលទៅដល់ប្រធានបទសំខាន់ចិត្តគួយយើងមានគ្រឿងខ្លែង2គ្រឿងខ្លែងទី1គឺបងប្អូនយើងនិយាយខ្ញុំធ្លាប់លើកប្រធានបទមុនពាក់ព័ន្ធជាមួយនឹងពាក្យខ្មែរធ្វើបានប្រធានបទនោះកាលមុនខ្ញុំនិយាយអំពីច្រើនចំណុចប៉ុន្តែចំណុចធំធំសំខាន់គឺរឿងនយោបាយណារឿងសេដ្ឋកិច្ចនិងរឿងយុត្តិធម៌ឥឡូវនេះឃើញបងប្អូនយើងមួយចំនួននៃអតបអតុញមូលីកាឡូនឹងខំមកធ្វើត្រូវដែលទីទៀតខ្ញុំអត់និយាយលម្អិតទេបញ្ហានឹងបើខ្ញុំរំលឹកពាក្យខ្មែរធ្វើបានបន្តិចចន់នេះដែលគេបង្ហោះរូបលោកកឹមសុខានិងហ៊ុនសែនសួងឈៀនជួបគ្នាហូបនំប៉ោងធ្គាមល្មមហ្នឹងកឹមសុខាគឺជារឿងខ្មែរធ្វើបានស្រីអូនអញ្ចឹងកាលពីមុនពាក្យហ្នឹងខ្ញុំគ្រាន់ត្រោបន្តែខ្ញុំរំលឹកបន្តិចគ្រឿងខ្លែមនេះរំលឹកនៅប្រធានបទចាស់ដើមខៅហើយរឿងហ្នឹងជារឿងពិតចាំឲ្យបងប្អូនមកបញ្ជាក់ថាអ្វីដែលសូនតារានិយាយខុសខ្មែរធ្វើបានពូសវណ្ណាអ្វីដែលពិភពលោកមិនអាចធ្វើបានអានឹងគូពិភពលោកមិនអាចធ្វើមានពេលខ្លះពិភពលោកខ្ពើមធ្វើតែម្ដងវណ្ណធឿនណាស់រំមិតតអូននឹងខ្មែរធ្វើបានណានៅនឹងពិភពលោកធ្វើបានបាសផាន់អូនៅអ្វីដែលខ្មែរមិនអាចធ្វើបានទីមួយរឿងនយោបាយបងប្អូនរឿងនយោបាយមានច្រើនខ្ញុំធ្លាប់លើកឡើងប៉ុន្តែខ្ញុំនិយាយរឿងសង្ខេបចុះចឹកផ្សេងដូចជាពិភពលោកគ្មាននាយករដ្ឋមន្ត្រី2ទេអរាវឌីស៊ីសវណ្ណខ្មែរយើងពីមុនឆ្នាំ93មាននាយករដ្ឋមន្ត្រី2គឺស្ដេចក្រមព្រះរងគេពេជ្រនាយករដ្ឋមន្ត្រីទី1ហ៊ុនសែននាយករដ្ឋមន្ត្រីទី2នៅលើពិភពលោកអត់ដែលមានរដ្ឋាភិបាលមួយមានពោះក្បាល2ទៅសោះពូសវណ្ណអត់អលីងហ្មងនយោបាយមែនទេទី2រឿងសេដ្ឋកិច្ចពាណិជ្ជកម្មខ្មែរធ្វើបានគឺចាប់ខ្មែរគ្នាឯងដាក់កុកខ្មែរធ្វើបានគឺចាប់វៃអ្នកដែលមានមនសិការខុសគ្នាអ្នកដែលមានគំនិតប្រាជ្ញាឆ្លាតជាងហ៊ុនសែនត្រូវបានហ៊ុនសែនចោទថាក្បត់ជាតិចាប់ដាក់កុកដែលទៅលើពិភពលោកយើងនេះប្រទេសកណ្ដាធិប្រជាធិបតេយ្យវីយូឡេតាធ្វើអត់បានទេមានតែប្រទេសកឹមចុងអ៊ុននិងអាប៉ត
ดูดอปดบุพาแค่นี้อันนี้อันนั้นขมายทวีบานขมายทวีบานบานิเจออัมพีเรื่องกสิกรรมนะคือบานจักเสาเจ้าสู่สินอิบนะบานจักดำปันลายเจ้าบานจักดำนำเจ้าบ่ยืงรุมลึกมาโดนตอนนี้อะไรก็ขมายทวีบานติดขมายทวีบานติดบ่ยืงนี่เยอะอ่อยๆเปี้ยโลซึ่งเต๋อให้เตียนบ้านนี้คิมจองบ้องโอนตะเมินหลังเวงนะคือยังมันยัยตะได้เลสกคาคัมประตักคือผมรักให้คิมเตียนท่าเลยก็ขมายเธอบ้านได้สอบตามมาตัดต้อยโนราเหียงคือจนขบจิตจูบจิมวยหนึ่งจนสนายหาจิตมองคนนะเฮ้ยจนสนายหาจิตพลันตรบสมบัติจนขบจิตออกอลิงพอลไปเตะไอ้จำไหนจนกระบอกจีดเชิงทัวกระลำเบอร์อาตื้ออังกฤษนะหอบนุ่มเหมือนจกสนัดสนาลเลงสีนวลจมูกหนึ่งจนสนายหาจีดบานในโลกไปพบโลกยังนี่คำมันอาปฏิหน้าเธอบานตัวไต่ซอกอัดอัดอันลิ้นเมียนแต่ทำไมตีลีสมโอนได้เฟื่องบานบ่าวเฟื่องบานโจวงโอนโรคปฏิบุยใส่เมาหรอเอาขยมมือมาเมื่อสามตรานรบปฏิหน้าได้จนขบจิตเกี่ยกองกุยหกนุ่มไปจบจิมวยหนึ่งจนสนายหาจิตจนขบจิตบันเลยขนมปฏิได้เมียนฉบับประหาชีวิตก็ยศตัวประหาชีวิตบันเลยปฏิได้อดเมียนฉบับประหาชีวิตคือเป็นเลยขนมกุ๊กประธานนั้นไม่ทุบบ้านมาบนส่งใบแต่เนยเนี่ยกันโดนนำเรียบเลยขนมในปฏิภูมิก็ได้เนี่ยได้ภูมิจัดตกองซานซูจีนึงก็มันไอตึงตึงก็ยิงจังมันเนี่ยประธานนึงสุธายืงนะสุฟีไก่ยืงตึกขังอ๋อเด้มันเนี่ยนั่งติดเจ้าหนุ่มประธานบัติมุขยมใจเรื่องบองโอนยืงกอดพจันพจาวยมันจันจ้าเลยกอดดื้อดองไอขยมเลนเด้ก็ตอนลูกคู่ได้งาเชื่องไงแต่นั่งตกมาไล่สันอินจังขยมสลบบานเลือกประธานบัติขมายเฟือบานนี่นึกขนมประเทศกัมพูชีมีนจะร้อนนะอ่ะไว้ได้ขมายเฟือมันเนี่ยทำไมถือบ้านเราเพิ่มเงินช้านะบนเยื่อมปีกกับนักปัญญากับนักปัญญาปัจจัยกติกานะทำไมถือบ้านกู้เนี่ยสมเตียนตรัดหุ่นวันเชียงเกี่ยบมพดเนื้อเลือดปีพบลูกเชียงพนมตะเมาเลยพนมตะเมาหนึ่งลูกเนี่ยเอาจันน้อยเอาหันเลี้ยงใหญ่ปฏิกรรมมาเจียยืนชาลินตั้งปีจึงพนมตะเมาหล่อฮุบตะดอลส่วนสัตว์มองกูเบื่อท่าเบื่ออ๋อสมบัติมึงปีมันกิดหลอดใหญ่ปีตุเวนจึงเกย์ทาวีเสียแต่โซนระจึงจำไรมองตอนนี้ถ้าจุ่มลูกคุณใหญ่นั้นสิท่าอมอัดข้อตะมังจักใส่ใหญ่ขึ้นข้อตะนาซะกาลเราจู้ว่าเด็กประมาณในปีใบชนะมนต์แต่ดังน้องโอนยังกดยาอัตบัตนั่งเตือนบังฮอกครบครบแต่นี้เกี่ยวกับเรื่องตุเวงบ่นองตุมันเนี่ยนี่ตัดชิวเลยมันเนี่ยโควิดเสียบตัดขยมอัตในเต็กขยมท่าขนุขน้องประเทศกัมพูชีมีเนี่ยสมตินเวงเชียงเกบอมพอดเนื้อเลือดปีพบโลกอุดไอตุเวงบางคนนั่งมันนึกเฟอร์บานเลยท่านมาได้มาเนี่ยประเทศเรื่องเนี่ยสมตีนเวรยังเก็บบุพพทำไมฝืนบานทำไมฝืนบานรวมมนุษย์จำนาสรุปรบเลียนเนี่ยแต่เธอกาสกีหอยเมียนมนุษย์ฉลองได้เตอประเทศไทยมันเนี่ยรบปีใบเลียนเนี่ยอันนั้นทำไมฝืนบานสักแต่ทำไมฝืนบานไหนบางคนนะทำไมฝืนบานเมียนเมียกับมาเวรยังนั่งเมียนนั่นเมียนนั่นเนี่ยตุเวรยังแต่เมียนซ้อมท่อมยังเคยซ้อมท่อมปั้นไม่ไปบ้านอังซ้อมนึงกุยโยตังใบกุยโยตังกอรีบจำไปเวรเนี่ยไอ้จำเธอประมาณมากะโลไม่กะบานได้ไอ้จะป้อนเธอเหมือนกันอ่ะแล้วบ้านน่าได้เงี้ยวันน่ะแล้วบ้านนั้นสุดสุดตึงหมดใจยังใบจำเรามีสมาธิเพียบไปดูกับมาเวรจะไปมีสมาธิเพียบเลยจะมาเวรยังเงินพอดเลยพบหลุดอันนั้นเหมือนกับนึกเหมือนแปลกหน้าเหมือนสมาธิเพียบไอ้พวกนั้นนั่งไอ้จังกุยโตมันนี่ไอ้ลูกใหญ่เหมือนเนี้ยนู่นจนบ้านนั้นก็เธอกับเวรยังได้ไอ้จะมีกับมาก็กุยก็ไอ้ไอ้แปลกใครก็ได้ถ้ายัยยัยกุยโตกับมานะมาชั่งน้ำชั่งน้ำข่อยกิโยกับมานั่งตื่นเนี่ยนี่ไฮบอมส์รอตัวต่างไอ้กำแพงใจสมชินะไอ้ชมชินะ
งอบอ้ยบองโอนน้อยลูกยายมันเนี่ยนั่งเอาแต่เพะใครก็มาใครดอกเหมือนนึงฉันนำเขยก็เทินปลิดกับมาดอกกะโลนี่มาเหม็นถึงปีรอยไม้ต้องดอกกะโลก็มาไปอย่างงี้นู่นจังบานไอ้แจ่อันนั้นคือรุมลึกเรื่องตะขมายเธอบานนั่งดีเจซึ่งที่ออสซิงกอลปริจมันแชร์วิดีโอนี้ที่การปริจมันได้ติดตัวตุ้ยโซนบาราสระเขาจนประกาศพลัดพโนพนัดกำเนิดประหัตสมบัติมาดอตันเนี่ยมีนบองโอนยังส่งตะปุกหอยขยมก็ฉลอยมวยหมัดตะปุกีถ้าบ้าเพลิงตีนนั่งสังกุจิตกู้ไต่มวยงวนไต่หายให้แต่ไว้บานชี้อัดดึกสมาชิกสังกูจิตคละหนึ่งเนี่ยกอมตรสังกูจิตคละวิปรหาเพลิงตีนบาวิเชี่ยสังกูจิตแต่มุ่ยอีสานเดอะไพรส์บางคนมีสำนัวคละละอละอบ่สำนัวได้บางคนคังเจ็บเจ้าบางคนเนี่ยจังยกตะปุโซนราตะเจ็บเจ้าเว้ยบองโอนขอบบ่มนองให้บองโอนนะใส่มารัสอัดบานเจ็บเจ้าโคตะปุโซนราไม่ได้ร้อยเจ็บเจ้าไอ้ขย่มเอาไอ้โลจิตเอาไอ้ไฮพอลเอาไอ้สัจจะทัวเฮ้ยบางขย่มเอาไอ้สัจจะทัวไอ้กาปตื้อเสียบตะบองโอนนี่ยี่มันอีกฮะเต้าเนื้อตะปุนั่งเจ็บเจ้าทิศเมียนในท้าคู่กบาลระบบปุกเกดการเปิดอัตมาที่ยื่นก้มติดเจตต่างเนียนไปคละยื่นในใจเต้ตรึมอริบราซัมเฮดพอเลยปนแต่ยื่นมันไอ้มันชกเก๋เอาต่อตั้งหนึ่งประต่อเจยื่นบานเตะขวัญแต่ถ้าเอาไว้ในยื่นบานในใจกู้บานในใจหอยสัจจะท้อกู้อัตราการเวทเนจันติมวยกู้มวยปีกู้ปีใหญ่เนี่ยเฟนคนขมายอะไรบางคนสมโนจังหล่อนะตาบางคนเราฉลาดทำไมบ้าก็ทานจังมาดองเตี๋ยจำนวนก็ทานอีลูกคู่เป็ดขย่มซ้ำตันีจะมวยอาตับอาต้นเข้ามาเถิมเถื่อเต๋อเนี่ยเลือกยกตุสนาระบาลครูหรือโกให้พ่อโลจิระบาลครูเวลาสอบถามเพลิงตีนนั่งสังกูจิตคือแต่มวยที่เสียแต่ปุ๊กเกสูท่าอ่ะบ่าวเพลิงตีนนั่งสังกูจิตแต่มวยให้เอาไว้บานจีมินอัดดเนี่ยกอมโตรนึงสมาชิกคลาติปสกุลทีไว้ประหาเพลิงตินขย่มฉลอยตะกดใบจมนักดดต่อเตะอุยสะคอนตีมวยขย่มถ่าบ่าเพลิงตินมันแมนเชี่ยสังกูจิตจ่อมนุษย์พลุกตักพลุกได้ได้เนี่ยคืนลีนาสิริดวงกาบองฮอกปรุงปริดตาทะเลปีเลเมตรหรือกาปีนามอกปุ๊บปุ๊บบาสันจิบเลื่อมตีนนั่งวีเหมือนแมนเชสันครูจิตอุดีห์ห่อดูเชื่อกันนะปะยายมปนยรัดไอ้เจดูเชื่อกันนะปะปอลหามไม่จังเตอร์ดูเชื่อกันนะปะยังสังกูมาไอ้จังเตอร์เนี่ยดูเชื่อกันนะปะโอนเพราะบังเกิดโลกมันได้แก่เลยอันนั้นวิ่งเหมือนแมงชีสังครูชีตแฮดไอ้ตอนนี้มันนู่นตอนนี้มันนู่นคุณพ่อนตายกันนะปะไอ้จุบมันนู่นบ้านเนี่ยคุณยมสู้พ่อนน้องเนี่ยเชิงโยกันละมั้งมาจากบองโซริยาปนังก็ท่าจมลูกหูแต่ปนังซะไม่กูขยมเรื่องนอร์คืนยังทำเอาไปยังคังได้มนุษย์คังได้อัปปัญญาเพย์อย่างว่าถ้าคังได้อัตมินกับนักชายก็คังได้มวยมวยจำรานกงอะไรคิมซูบางคนโดยเจี๊ยกันนะตัดเน่ไอจะดำไอจะดำเจ้าพลันซีนาติบสู้ถ้ากันนะตัดนั่งมินมนุษย์ปุ๊บก็เลยตัวพลุกต้องพลุกได้เอาโซ่แบบปริ้นปุ่นชาอัดเฮ็ดไอพวกกันนะฝันนั่งวิ่งแมสกรูชิดเมียนท่าวิ่งมนุษย์แต่มวยเตะวิ่งโดตาอ้าวตาบริตนีเบเกอร์ก่อนแต่วิ่งโดอ้าวสกรูชิดไปอ้าวเรื่องเตียนแต่มนุษย์แต่มวยตาตาเนี่ยนะอาจุบขยมสู้เมื่อเนี่ยความโตบ้านวันใด
อับบานทีให้ได้บานชื่อกันนะปะปนประมาณเดลกปนประมาณการลงเดินแก่เลยกันนะปะยังสังกบากันนะปะยังปนอย่างนั้นนี่นี่กันนะปะเรียลขายมันรันในจังตืออเมกบานอัดเมียนมันนู่วายประพลุประพับประพิงให้ยังถือสัวถ้าเจ้าประพลืองตีนเนี่ยบาเวียนแม่ชีสังกรูชิดให้เจ้าไม่กลัวมันนู่ประพับประพิงเวียหมอกปีอันนั้นเวียนปีสังกรูชิดมันนี่มาปัญญาสำนวนนี่อะไรบัดบอกน้องชลอยตะก็จำนวนตีมวยก็เพลือนั่งจะบาดเจ็บเก๋ขยมเลือกนั่นจอมมาบนจอมเนี่ยน่าประกันจะมวยขยมบานอะไรขยมซัวมืออะไรที่อาตาโซนร้านตะประกันกันหนักปะมวยแมนเปลืองเตเนี่ยขยมมีหนักปีเนี่ยแต่อะไรแต่ซาขยมเจนบีสังกรูชิดขยมได้สังกรูชิดได้ปูเพลืองตีนมันไปสังกรูชิดไม่ช่างไอ้จะขยมจะจบเนี่ยกองเถอะหน้าบ้านไอ้จะเพลืองตีนจะจบเนี่ยกองเถอะวินาว่าแมนปูสังกรูชิดไปเติมเพลืองตีนอะไรขยมซัวมือฮะซัวฉลองเลือกได้ทำไมซ้ำแต่เพียบใส่เนียงน้าปากแก้เลือกได้ฉลองจำนวนโซนระบองรองจัดหล่อฉันไม่ตีตีที่ย่อมท่าพวกกี้มันแมนเมื่อมาแพร่ตะจิกาบ่มพวนพเนจวิลาสองฮานาเพ็ดพวกกี้ไว้ประหาเพลิงตีนโคกสละโคกสละพวกกี้ไว้ประหาซ้ำแรงซีปนท้ายพวกเก็บจวบซ้ำแรงซีเตือจิบเตือหนึ่งเพลิงเตี้ยนจิตขมายสมหุนโดยสายโดยสาเกิดท้ากันนะปักเพลิงเตี้ยนนึงวิ่งเกิดล้างโดยซ้ำแรงซีชินะบ่งเกิดตั้งปีกันนะปักจิตขมายกันนะปักเพลิงเตี้ยนกลายมาติดโดชมุ่งเล่งเป็นโซนั่นเองกลายมาติดโดชมุ่งปีกันนะปักซ้ำแรงซีเตือกันนะปักเพลิงเตี้ยนให้พวกเก้น่ะบาร์กันนะปักเพลิงเตี้ยนนึงมันแม่นชีกันนะปักได้บังเกิดโดยซ้ำแรงซีปีมลมากพวกเก้ตัวไวปะฮะไอ้เมื่อกันนะปักมากระโกกันได้ไม่อันน่าจะชื่อกบาลอันเล็บบัดลำบ่ไม่เป็นน่าได้จะชื่อกบาลจมวยกันนะปักอย่างสังกมะไม่เป็นน่าได้จะชื่อกบาลจมวยกันนะปักปลหัมเมียน่าได้ชื่อกบาลจมูกกันนะปะยังพ้นหยาดรถเมียน่าได้ชื่อกบาลจมูกนึงกันนะปะตักปรุงขมุมเต็ดเมียน่าได้ชื่อกบาลจมูกนึงกันนะปะเมเนี่ยไปเพี้ยเวิร์ลขมังกระปองจึงทุกเมียน่าได้ชื่อกบาลจมูกกันนะปะยักบนชายชัดเสียงไฮแล้วยูซูเมียน่าได้ชื่อกบาลจมูกกันนะปะเหรออัตเต้อัตเต้ให้ได้ว่ากันนะปะตอนนั้นวิ่งมันแม้นชื่อกันนะปะได้อัดดึกจีสนาได้ลอยบังเกิดลอยสองแรงสีเนี่ยยังบอกว่าสนับชุมชนใหญ่เต๋อสัจทอโลสิงบ่าวปะเพลิงเตี้ยนนั่งเหมือนแม่นเจียดดึกเหมือนการไปสามแรงสี่จำตะปุ่นนั่งเลวีเลวอลตาไม่ไอจำมันเคยปุ่นนั่งกระดาวกับไฮเลวีเลวอลปักไอปักกันมูลนบมันเนี่ยจับเหมือนชนะนั่งแต่จะก็ไม่ได้จะคอลควายมือกระปักดึกยมถามไปหนึ่งมันคอลควายมือกระปักปักเพลิงเตี้ยนอันนั้นขยมคอลจังใหญ่เจ้าเปรียบเหมือนคนสมาร์ทชุมปุ่กเก็บจวบอยู่มือสามแรงสี่ปุ๊กเก้ประชังจะมวยซ้อมแรงซีปุ๊กเก้สอบซ้อมแรงซีเฮ้ยอันนั้นแหละสะจัดเท่านั้นปุ๊กเก้ทำซ้อมแรงซีกับซ้อมแรงซีตั้งปีซ้อมแรงซีนึกประเทศกันนะปะสังครูจิตกรรมสักขาอนุประเทศกันนะปะสังครูจิตอีนอก่อนจะกับคละกับเตาผักกาแฟยีดำซ้อมแรงซีซุ่มกับลมคเนียคละนี่ยตามเฟซบุ๊กคลาหินนี่ยตามเฟซบุ๊กคลาเหมือนหินนี่ยตามเฟซบุ๊กคลาดีบดามกาปัดแน่ปุ๊แต่งอนุเหมือนแม่นกับซ้อมเรียงซีกรอยเปียบจวบเติมนึงกันนะปะเพลินเตียนเต้วันรีหลุนปุ๊เก๊กกับซ้อมเรียงซีตั้งไปซ้อมเรียงซีเนื้อปะเทียนกันนะปะสังครูจิตกำศข้าอนุปะเทียนกันนะปะสังครูจิตดูเช่นแน่งวนไตรไหปุ๊นั่งตัดไดล์นั่งให้สู้โซนระโซนระเอาแต่ปุ๊ปนั่งบกบกปีแต่ได้เลยตาสามตาอันนี้พลายผมแต่นั่งกอดบ้างวันก็ตาโอ้สลับหลักครูในใจแต่คือถ้าจะบ้าโดยทั้งไงป่าป่าสำนับจัดนะอะไรบางคนมีในประกายมวยขย่มสะสมเสร็จกระทำคนนั้นบ่เจ้าไม่ตะไบเปลืองตีนไม่ตะไบเปลืองตีนเลยคนนั้นไม่ตะไบกันนักปะเตะหมัดเขาเมื่อกันนักปะยืนมือตั้งแก้วจะดับไปกันนักปะเตะเตะไม่คนนั้นมันตะไบ
ไปซาปุ่นนึงไว้ซ้อมเรื่องซีเธอเฮ้ยไว้ซ้อมเรื่องซีนึงไว้ตั้งไปซ้อมเรื่องซีประเทศกันนักปะสันตุรกีตอ่ะมันนี่โอ้เชียร์พิเศษกูนสไลบังเกิดเน่เลยสุธีรีโลกประเทศกัมสุขานั่งกอดในห้อยกอดดอกดาวกัดตั้งไปซ้อมซีนึงประเทศกันนักปะเนี่ยตีทิพย์ก่อนแต่ลุ้นจะลุ้นจะงอมจะงอมยี่เนี่ยกัดซ้อมซีนเอาหางกาแฟดิเชียงวัดทีเนี่ยตีทิพย์ก่อนแต่ลุ้นเน่จุบคณีประชุมประชุมยี่ดาวซ้อมเรื่องซีดิยี่อะก็มีซ้อมเรื่องซีดิเน่เน่คลาสก็ฮิตเน่คลาสก็อัดเน่ขยำแก้วปะบกโกนใส่ลูกเทียนกำจะฆ่าบ้านเชิงคลังคลาหานะมองตั้งปีซ้อมเรื่องซีเนื้อประเทศกันนะปะสังกูชิตเนี่ยดอกดาวจักซ้อมเรื่องซีโลนั่งโปรยโปรยโปรยเนี่ยจักหรือจัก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 ให้ขยำยี่ขยำเมียนท้ายขยำยี่จักทวาตาขยำยี่ได้บอกว่าพี่หยาเปลือยตาจมเอามาหมัดน้ำพันยารันโดยอดเมียนเขาซ้อมแต่มาดองเนี่ยแล้วยังเขาตรงไหนยังเขาตรงไหนเนี่ยได้จักซ้อมเรื่องซีคือจะตั้งไปซ้อมเรื่องสีนู้ปะเพี้ยนกันนักปะสังกูจิตแมนตัวแต่จังพลืนเตียนบางกีแต่จะซ้อมเรื่องสีเต้ตีปีโบราณจางคำฮอนตีใบเนี่ยได้จะนึ่งเนี่ยได้จังกล่อมตึ๊บซ้อมเรื่องสีคลังเชียงเกย์คือโนน่าโนน่าคนไซน์คนแสนกันอำนาจปัจจุบันโดยซาตายกับเต็ดซ้อมแรงสีรีแรงซ้อมแรงสีบางคนติดจำอ่ะจังเนี่ยได้สรบหนึ่งชั้นเตะคนแสนจังกับเต็ดซ้อมแรงสีจังเรียงทุบซ้อมแรงสีได้เนี่ยอนุสุดใต้จีบริวาคนแสนตีเจาะขมือกร้อนแต่ท้าบ่มราคนแสนเดือดมินปีบ่มราดอยพตัวนั่งประยาวเนี่ยคละบ่มราดอยพตัวล่ะนั่งยืนบันใจในขณะไปจนถึงทอมาได้กลับซ้อมเป็นซีไม่ได้จำไรยังไม่ได้เธอจำไรติปนใต้บ่คืนอัตตาปตนเข้ามาเธอชอวีติดได้ตั้งครูนจีสังกูจิตให้บอกกลับซ้อมเป็นซีอันนั้นก็บ่ได้บ้าหุ่นไซน์ในตาบางคนบ่ได้บ้าหุ่นไซน์เป็นจูนมาดูมอชอลขณะปะดังใบนะโซกันิกาคำบอกใบของบักคว้าไอหุ่นไซน์เป็นลุยในปราขมอยอะไรตักบาหนึ่งฉันสรบมักใบนึงขยมในใจจีจงกร่อยกิถาบ้าสังกรุจิตหนึ่งเพลิงเตี้ยนไต่มวยให้เอาไว้บ้านจีมินสมาชิกหนึ่งเนี่ยกอมโตคลาไวประหาจำลอยตีมวยพวกเกเหมือนได้ไวประหาปะตีกู้เกไวประหาซ้อมเรียงซีดอยพวกเกกิดทาหนึ่งจวบเรื่องเพลิงเตี้ยนเตอร์ซ้อมเรียงซีบ้าพวกเกเอาไอ้แต่ประกาศปะหนึ่งปะทุกสิการมาเพียบไวประหาจ่อปะอาไม่อาทองเซนเทียนไม่ก็พวกกิมันได้ละพลเฮียกาไว้ซ้อมเรื่องซีนี่ตีปีมันแม้นจีเรื่องจำไรทำไมทำไมตั้งปีซ้อมเรื่องซีในประเทศกันนะปะสังกูชิตไอ้เนาะจีบเสะกงใส่ลูกประเทศกัมสคาจักซ้อมเรื่องซีตั้งปีซ้อมซีในประเทศกันนะปะสังกูชิตบันมวยทั้งไงไอ้เนาะเซนเซย์มันจนมาตีใบเรื่องเนี่ยได้ค่ำหนึ่งกัดเรียงซ้อมเรื่องซีคลังเตี้ยคือฮุนไซด์โดยฉะนั้นบริวารฮุนไซด์เวียดมีนเอาไว้จำไรตีในรีรอสจีปรีจมัดเชียเวลาดิจการปรีจมัดติดติดกอลดารันสาวตู้รถตู้โซนดาราสระเข้าจนปลายกาพลัดพลูพนัดกำเนิดไอ้เล่าเนี่ยโจลดอลประเทศนบัตขดาวตีมวยไงเนี่ยมาซาลมันแมนมาซาลมันปีที่ไงไอ้ตั้งปีที่ไงศกนั่นไงใส่ไงนั่นไงเติบใส่สมรักรักใส่ในขยมหรือโวลจกเนี่ยสตาร์กาเงียอัตมาในจะเจ๊จะมวยบอลโอนจานประเทศระบาดเวนเปในใจเตอร์คือออกเมาฉันไงนี่สังคมทับบานเดเมากรุกรอนติดจ่อประเทศบอลกระดาวต่อวิ่งสั้นมันเจ็บเลยยังไงเมียนบอลโอนจีจานไงนี่บานพญารุกทอดนังซาตุสนะพตัวคลุนระวักวดมาขยมเฮ้ยขยมกบาลเคยเอ้ยมนุษย์จิจรอนนาราผางบังฮอกรูปถอดกือลกกำสุขาตื้อบนสับลกหุ่นหนิงนื้อกับปงจามดาวจะเจ็ดจุบจิมวยนึงหุ่นใส
ประปวนสับสายระบบอัตับอัตุนนั่งประปวนสับสายรัตนาคเมดึงระบบกันนักปะปะจีจุนตองอ้อสับสายรูปเห็บจุ่มนุบหอบนุ่มเนปเปาทกิมละมั่มละมั่มเนื้อไอ้พิธีบนสับหนึ่งบึกยื่นมือมาพลัดอัมพีตุสนะในประปอนสับสายนังกาพ่อพ่อนเนี่ยได้พ่อพ่อนคลังจึงเกคือประปอนสับสายกันนะปะปิจิจนหายนังอัตตาปตอนครองมาตรำตรือในมิ้นในท่ากันนะปะปิจิจนนังครองอัตตาปตอนครองมาตรำตรือคือมิ้นโกดาวไตมวยตุสนะไตมวยเนี่ยมิ้นตักจัดไตมวยสบายจัดในเรื่องนั้นโดยที่จะมิ้นในขอไอ้จำไหนเนี่ยแต่ไตเตี้ยคือยอมพอได้นะครับพอทานเจ๊พอทานจบอันนั้นคือยอมบานอ่านปัญไตในขนมซาบองพระองค์ดึงจานนะคลาคิธาลูกกูเอ้ยเมื่อเนี่ยรูปนี้เมื่อเนี่ยกิดดื้อลูกกูเอ้ยคลาคิธาลูกกูพงาเชื่อง่ายคืนกิ่งกุยหอบนมเต้คลาคิธาลูกกูเบาสายทำไมเกินมาสั่นมันเนี่ยนั่งในใจท้าฉันสุพีฮุนไซน์นึ่งมันจะเจ๊กกะกาจีมวยนึ่งกำสุขาตีในพิธีบนศพในเมียนไฮพอลจีจ้าดึกยมในใจกาพิมสันมันจะจัดส่วนเฮ้ยเนี่ยคลาเตียกิธาลูกคู่มาเนี่ยรูปเพียบนี่ใส่ไหลสังไตรกูจีรูปเพียบได้บังบักมุกลูกคู่เอ้ยเนี่ยลูกคู่ทั้งไงนึ่งกูเถื่อตัดดอกเสียไอ้ไอ้เจนบังดอกเสียไอ้มันเจนเนี่ยกูขยมหนึ่งนี่หนึ่งเล่นมือตู้ตู้ซ้อนร้ายให้กอดสาวกอดดารุกสาวเจยยก่อนดีเล่นอย่างนี้ฉันวางฝนขย่มรุกทอดมินพลังจานจานรุกทอดบรุกทอดพลังเนี่ยรุกทอดพลังลงทีมกรรมสิกากอดยกละอ้อละอ้อทอดปังฮอกสะอาดสะอาดสะอาดเนี่ยพลังแต่อัดเครื่องสายพ่อไอ้คนสายหลอดพ่อแต่เรื่องนึงเรื่องสำคัญจุบกรรมสิกากอดมินพ่อไอ้บรรจุตู้กอดปังฮอกบางฝนระบบได้สำคัญนะคนสร้างระบบเขาให้นั่นเหรอระบบได้เป็นสำคัญนะโดยขึ้นพลังเกี่ยวกับทอดสะอาดสะอาดบ่าโดยจีปัตตานีพลังคลั่งบ่นะฮะโดยจีดำปลโดยจีตู้ตู้ใบยวนโดยจีพลังไอเซนเซนทีนั้นขยมเขินเกี่ยวทอดมนุษย์ไอลำมั่มลำมั่มให้เกี่ยมเป้าต่างอ่ะนั่นโดยจีมีนนุ่มให้กระทาในกำศข้านั่งหุ่นสายขมิ้นเอาไว้อามตะจูบเนี้ยขนมฮิปสนับสนาลหอบนุ่มนั่งสั้นตันนี้นโยบายนี่รวมเนี้ยขนมเลี้ยมขมายแต่มวยให้เด็กยมมือเตอร์เคยทอดละมั่มละมั่มบางคนละมั่มละมั่มมือเตอร์เด็กบักสบาร์ตะมือเตอร์มือทอดดูจีดูจีตีสกอแม่เนี่ยมือทอดแบบมันดอทหนักนั่งเนี่ยมือทอดแบบเอาเป็นยีเต้าด้วยท่าเบี้ยมันนู่บักสบาร์ต้ามันนู่ด้วยท่าบักสบาร์โจ้แต่โจ้อัดถือเยอะจ้ะวิ่งแม่นจีเนี่ยแต่เมียนตึกมุกด้วยซ้อนรามินแบบมาจักกาจีขลุ่นเองจีมันนู่ห้ามให้ยี่ว่าท่าท่อมาด้าแม่นห้ามให้แม่นแต่ช่วยยองเยอะนะมันนู่จีมาจักระบำมันนู่ว่ามันนู่มือเต้าเบี้ยด้วยจีบัดพีบจีมาจักระบำมันนู่ว่าวิ่งเลี้ยกันนะเป็นด้วยแต่จีเตี้ยสก้อยโจ้อัดถือเยอะจ้ะเมื่อเติมมันเนี่ยเอากระจมกระจมลำปั้มลำมั่มมันเนี่ยเอากระจมลำมั่มลำมั่มให้สับเปล่าเกี่ยมยังไงจมให้เจ้าว่าเนี่ยทอดนั่งบอกคือไอ้ที่นี่เล็บนมยังไงบัดเติมจำทอดทำไม่ไหวจำมาจึงเปล่าเกี่ยมถือไอ้ดีจับศูนย์เนี่ย VHO อันนั้นมาในขยมถ่ายแจแล้วจะบอกสลายที่จันทรารามาบอกเอายืนก็ท่านลูกเขาดอสลายไหมมวยรามิตาบุ๋มเนี่ยไลน์สตีรีตีปีกิตาเกิดเดินลูกกูไงตีใบคลาคิตาลูกกูพงาเชิงไงแล้วบางคนสมัยยมใหญ่อีกละสมัยยมใหญ่อีกละเชียงล้านปากกังขยมท่าในขนมเจ้าจมน้อยต่างอ่อนหนึ่งจันนิจำขนมเจ้าจมน้อยต่างอ่อนหนึ่งนะมีนปีมุ้ยในขยมในใจบางคนรับจับอารมณ์ในขนมจมน้อยปรำจมน้อยต่างอ่อนนางขาวมีนแต่ปีมุ้ยเต้บ่พ้นถือกิดฮะโซนระนึกแต่หุ่นแสนดาวลือมาได้โซนระโดดเด่นวิไอโยนะขยมท่า
ำสุขานั่งมันโจดเจฮุนแสนจะมวยฮุนแสนในมันนี่เรื่องตักกาในโยบายประเทศจิตตีปีพรุ่งวิจิตไงกันตกไฮวีเหมือนจำบัดเลือกเล่นแต่ฮุนแสนจีเนะพัดดำนี่เป็นอะไรตอนนี้ผมพูดเลยมาพูดเดิมเมื่อวีดีโอโดยตำสั่งมันเถอะเลือกเล่นแต่ฮุนไซน์จีเนะพัดดำเมนกัมสกาจีเนะพัดดำที่กัมสกาจีเนะตามนี่ให้เบาฮุนไซน์จีเนะพัดดำฮุนไซน์จีเนะดักน้อมวิตัวแต่วิมินเพียบจำบัดนามุยได้ฮุนไซน์จำนั่งหรือก็เท่าเปล่าประสถานกาให้เบอร์ฮุนเซนจะเจ็ดโตตั้งโตว่าจะฮุนเซนในตัวตายกำสขาหนึ่งใจรัตนาก้อนมินเอาไว้มวยพัดนอลสมปิดอ้อยตัวฮุนเซนวันใส่อันนี้ก่อนเพราะถ้าเปียได้สำคัญมองว่าเปียได้สำคัญนะคือตรังนี่เฉยดอกสวรรค์กันดีกำสขาขยมในใจนู้นแต่ตรังมันร้อยพิโรตระคนดีนั่งมันเฮียนนั่งมันเฮียนจะเจ๊เรื่องกิจการนโยบายจีมวยฮุนเซนนึกน้องปิธีบนสอบเลยเลือกเล่นแต่ฮุนเซนเนี่ยตาหมุนไอ้เลยขยมสัวตาสกรรมแบบเพียบหอบนุ่มปองกิมไอ้ละมั่มละมั่มไอ้เนี่ยมือตัวไอ้กัดตรนกัดตรนนะมาดูดูมาดูหลงเงี้ยหมดนะแต่จูฮุนเซนนะมือตาเนี่ยเซิงเทียนมือตัวไอ้กัดตรนกัดตรนยังตาว่าถ้าผมบ้าเธอตามเขาเนี่ยว่าถ้าผมเธออ่ะก็ยอบก็ยอบไปนะขยอบขยอบไปนะมือเธอไปอ่ะแต่อ่อยสุพีบดิ่มแม่สุพีบสุพีบก็แล้วสุพีบไปแล้วก็แน่จีบมาจากกาอ่ะเต้นอ่ะเต้นสุพีบถ้าจริงมันขยอบขยอบไปจะเจาะเข้ามาอะไรทิมซูบอมป์เมื่อแต่ขยอมใหญ่เข้าตรังไหมตรังหรือเปล่าเฮ้ยอะไรทิมซูสมนุ่มมวยทาวีดำไม่เป็นเจ้าท่าเวียงนาไทเกอร์เฟิร์สตายจุ่มนุ๊กได้ยงตามตัวตุบายวันทับใบบุญเมาจีมวยกำสขานั่งตากำสขาจีเนะพัดดำจีเนะอันหน่อยแง่หรือก็ฮุนไซน์จีเนะบังจีเนะพัดดำฮุนไซน์โซนราธากำสขาอดหินใหญ่ไอ้จีมวยฮุนไซน์ตีเนะแล้วกักหน้าแต่ฮุนไซน์พร้อมฮุนไซน์เนะหน่อมุกกาตัดกือเวียนจังแมนฮุนไซน์หน่อมุกมาเนะมวยจนไม่ตีปีอย่างใดอย่างเจ้าสรุนชนดาราตามมีเนี่ยนะดังท่าการในใจนู้นในใจปีไอเย็บสกัวมาโยงตามตัวเฟซบุ๊กลบเทียนกำสกาซีเมนชัวก็บ้านในใจอย่างปีจนไม่สำคัญสำคัญตีมวยตะโจรุ่มสมได้มรณะตุกตีปีจูบจะเจอเรื่องปัญหาในโยบายนั่งปฏิจิตบางคนบาสันจีจะจุบจะเจ็ดเรื่องปัญหาในโยบายนั่งปฏิจิตตาฮุนไซน์นะจุบจะเจ็ดเรื่องปฏิจิตอ่ะไว้กระต่ายปีเรื่องดอกเล่นกำศขาจะเจ็ดเรื่องไหนจะเจ็ดเรื่องบอชนาทบอชนาทอะไรกูกี่กูจะบอชนาทได้เรียบตอนดิจะเจริญจบแก้งคนสั้นก็อดโยละจบแก้งที่จำหน้าพอดอันนี้จะเจริญเรื่องสไลพีบคนสั้นก็อดโยตะกรรมสุขานั่งอดสไลพีบไปก่อนตาท้าอดบัดบังสุดเธออยู่บ่ายจะพนองไงนี่ซึ่งเฉียงจังรูปพีบนู่มีในยางด้วยมาได้พร้อมสเปียร์ขยมเลือกการพิมพ์สมัยก่อนเอาแต่มันเข้าได้ขยมท่ามนุษย์หนึ่งยกรูปเพียบเพื่อจิตใจสักใดที่สิจ่าต้องถ้าอัตในอย่างนั้นนะยังก้มมือแต่เลือกรูปพิมพ์กู้ยังมือแต่เลือกลับตะพอลถ้าตาคราวปิลจุ่มนวกนึ่งตะลากะเนื้อหาวกำศขานึ่งตะสัมได้ดีเด้ตาหนึ่งเมียนวิวัดเอาไว้ทำไมเด้อันนั้นตบแกเฮาทาวิมีลัตตพอลบาสันจีเนี่ยจุ่มนูบนู่วิเคราะห์ไต่จีกาจำนั่งเรียงคลุ้น
ระเวียงนะลกประเทียนกำจะค้านั่งหุ่นสายวิกรอนแต่จิกาจ้องบังหางเปล่าประหุบเพียบดำไม่ไวบ่มบักสมาระใดหรือก็บ่มบักตึกจัดมนุษย์เตี้ยนมนุษย์จังปีกาความเท้าปักเหลืองเตี้ยนได้กระปงแต่ปกพอลอันนั้นอัตมิลตะพอลเลยที่กาจูบไม่เป็นการกาจูบที่วันใดลุ่นอันนี้กาจูบไม่เป็นการกาจูบที่เหมาะสมอัตมิลตะพอลวันท้ายบ่ยังจำมือเราเยอะตอนไทยสกุลแถลงยังจำมือมวยสัปดาห์ปีสัปดาห์เตี้ยบ่สนจิกาจูบนู่วิปัจจิบาลจดเจิดสักกานู่รับแต่พอลได้แปะป้อนหนังกำสิคาเมียนกาปลายปลุลปนใต้รอโฮดบุญชนะไม่รับแต่พอลได้แปะป้อนจมูกกำสิคาแต่เมียนกาปลายปลุลอัดยังยืงจับมือจำลอยจังดังถาตาจะเจ็ดหรือมันจะเจ็ดยังเมียนแต่จับมือเลยให้เป็นผลมนุษย์กำจือตัวเลือตัวขณะปะเจจนตัวเอาไว้บางคนนะหุ่นบกสายสมากรีบบกหนังเบาจำตัวใดนี่อ่ะไว้อย่าไว้เดี๋ยวหุ่นไซน์เอายังคืนจีระบอกคลายคลายระบอกปัดหุ่นไซน์มันเอายังคืนทีมีในท่ารูปเพียบเดี๋ยวหุ่นไซน์เอายังคืนจะมวยกำลังคาได้โดนจีสนับสนาจะเจอเนี่ยกู้จีระบอกคลายคลายทีระบอกได้กี่จังเอายังคืนวิ่งตัวจะวิ่งตัวตายจีระบอกแก้วกระดาษปิดวิ่งบ่มร้าเอาหุ่นไซน์วิ่งจับนั้งเอากู้หรือใบหุ่นไซน์วิ่งจับนั้งดอลเลอร์หรือใบหรือโกเนี่ยตักจัดระบอกหุ่นไซน์บางมันดูชนว่าคนสายหนึ่งมันบังหันตีเพราะคนสายมันบังหันรูปพิบประป้อนซับไซร์บอกกันนะปัจจัยจนเฟรชยูอันนี้ไอ้ขนาดกี้มันได้บังหันรูปพิบแต่งลายนะได้ไว้ประหาคนสายหรือก็มันได้บังหันในรูปพิบสักคำแบบพิบแต่งลายนะได้เอาน้อมเอาคาดดอลคนสายนั่งกันนะปัจจัยจนเลยฉันยังจำมือลัดตะพัลเตียงอักนี่ถ้าตาการจดเจ็ดนู่เวเตอร์กี่อย่างนะเนี่ยไอ้แล้วยังมือคลาคิธาปีตัวใบคลาคิธาใบตัวบัวหมาวไงเนาะมาเนี่ยบางคนเรื่องนึงเรื่องกับห่อต่างอ่ะเรื่องกับห่อต่างอ่ะเมียนเปิดต่างอ่ะเมียนบางคนยังชิบะจีเชื่อดาราดารากีตาจีบใบจวนเนี่ยกีตาฮุนไซน์จุบจีบุยนังกำสิขาระยะเป็นบุญเมาสันตาสันตาก็ฮอตเดี๋ยวอ๋อเล่นไปโซให้เลยเอาไว้เดี๋ยวคนสายเนี่ยยังเคยจีระบักคลายคลายบางคนนั่นเนี่ยบุญเมาไม่ได้ทักไงนั่งนะคนสายบัดอัดเมียนนาเตอร์ที่แต่ตัวละกำสคามุยมุยมุยเตี้ยคนสายเนี่ยน่าได้อาจกุยบานบุญเมาบางคนคนสายเนี่ยน่ากุยบานบุญเมานั่นเนี่ยอัดเมียนที่ยูบุ๋มพอดบางคนนะยูบุ๋มพอดกะละเมากระนาบเปิลผมชื่อโซนราดเขาเตะมนุษย์ติปในตึกปัญหาสัญหายุ่งพอดเมธาอย่างฉันปรำดอกปรำเนตีได้วัฒนาคนขมายดอกปรำเนตีปนตายเด็กยงทานะจุ่มนูบนู่ยูบอมพอดจารัตนากะละเมาเรื่องซีนุ่มผักตายปองตะเกียมนั่งกูจะกาสำแดงชาต่างอ่ะมันเนี่ยมาเลดบุญบุญเมาคนใส่นะกอดเหมือนอาจกุยบานบุญเมาตีจะแก้กอดบะเนี่ยเหม็นบะฉันได้จะแก้กอดถ้าเอาเงินอัดก้าวมองเอาเมื่อสูงฉินบางสำแดงอาจกุยบานบุญเมาไงสำแดงเหม็นโชว์เปียสบายเชียงทวายกลมโลกตีแม่สัมดัตนั่งเหมือนจังเธอโดยซ้อมแต่งซีลุดจุกกุ้งบอดจึงดิก็แต่ก็บอดอัดกันเนี่ยบ่หุ่นแซนบอดตัวเมียน่ะปัดดักขนาวอีมวยดักจิตไปเดี๋ยวก็เตะบอลน่ะก็ด้อยก็ไล่ได้หุ่นแซนกุยนั่งกี่สตุ้งกี่รีบจอมไอ้ก็ดาวเต้าเมียน่ะปัดดักสำรู้เลยก็กุยตะกอลละมั่งกอลได้ตะเอียงด้วยเด็กจังเมียน่ะขนาวอีใจเก้าหน้าคนน่ะขนาวอีด้วยปีเดียวมิดนั่นหุยวีก็ดักจังปัดได้ซกเสียแต่จูบโลกจูบประสังอาเมียนไอ้ทั้งอ๋อเอาแต่สมบัติแต่เธอได้ซ้อมซีอัดบานตีอัดบานตีชมสุธีมาจังว่าเมียนอ่ะขนาดใจเก่าไหนก็ด่าตัวก็ดูเลยหนึ่งหม่องก็เมียนกุยหุ่นสั้นหุ่นสั้นเหมือนได้กุยได้อันนี้จะเจ็บบนหม่องเบาตีบุญเนี่ยตีตรึงให้กำสข้าก็เบาตีกันไปครับเบาตีเบาเรื่องไอ้ซ้อมไปบอลแมนHehehe
mà vơn này mưa từ từ sơn ra cũng thắt đôi giờ rồi bóng thả bóng tay lúc thiên cầm thì khá có thả có từ đồng lấy tốt anh đừng tay cho nó tí tí có thả cho chết về phía xa rương pa nhà hà này yếu bái nên nâng pa nhà hà phải chia chuẩn phong phong ปัญหาโยบายนะเกมอะไรจะเช็ดจมูกนี่เต้เกมอะไรจะเช็ดจมูกนึงจมักขมังทีเกมมันได้ตัวจะเช็ดจมูกมนุษย์ได้เกมผมวัลบานทีเกมมันได้จะเช็ดจมูกมนุษย์ได้เกมจวนบานทีเห็นไหมใส่ขมิ้นกัมเปียขมิ้นวัดกัมเปียก็ถ้าจะเช็ดเรื่องนโยบายข้อฮุนเซนมันบานโจเช็ดเรื่องนโยบายจมูกนึงกำสคาทีคือจบคะแนนในยัยแต่เรื่องสกปรกเพียบนะจบคะแนนยัยเรื่องสกปรกเพียบแต่ปนเนาะเนี่ยแน่ไอ้เมื่ออักษรเนี่ยแน่ไอ้เมื่อรูปเพียบบ้านปนแต่บองปนชื่อเซินราคืออัดเข้าตัวแต่สกปรกไฮพอลอัดเมียนไฮพอลอะไรเนี่ยคนสายเต้าจะเจอจะมวยกำศขาตัวแต่สกบ้าคนสายปลากำศขาบ้านบางคนแซงปลากรรมสิครับมันปลาเรื่องไงปลาเรื่องตุกตุลอติปุลปะเพลิงตีนหนึ่งตุกตุลอติปุลจลนาเนี่ยประชีตะปไตได้กับปุ้งตะริบอจุกโชนะกู้นึกชมกันนักปะประชีจนบานปลาปลาวิธีกับเรียมกับไฮสำหรับไงจังบอกสั้นเจียอาปลาปลากรรมสิครับมวยติดดำใบเตยจุยเนยแต่ช่วยปะทอยอย่างนั้นนะโปรจงสิอันนั้นจะเรื่องละอวิจำนั้นแต่โดนหุ่นใส่ปัตตาบัตทาจดเจ็ดรกดำหนักสลายในโยบายจมวยกำศขาชริคมาดบครัดอัดตีอัดตีตู้ระตูบายวันทะบุญเมาองกบ่าวอย่างจรันดับประมิตีลูกประเทศกำศขาใส่ลือเฟซบุ๊กทาจุบหุ่นใส่จดเจ็ดเรื่องในโยบายกบ่าวอัดมีนจะเจ็ดจมวยกำศขาทีบอกประมิตีปลาวันปลาเหมียนปลาไอ้ปลาดำไปพัวมาสั่งจีบเป็นเลนในตกกำศขาอยู่เป๊กอะไรเธอสกามาเพียบเป็นเลนเต้ามนุษย์พลุเต้าเพลิงเตียนต่างอ่างอันนั้นมันอัศน์นะมันอัศน์หุ่นเส้นจะเธอไม่จะไปเหยียดเพลิงเตียนในกระหม่อมโยเดโยจึงตัวโอ้ฮะโยสายแต่จับเตียนจึงกล้าปรองไอ้เตียนจึงกล้ากระหม่อมไปเต้าเลื่อนเป๊กประกันโยกระหม่อมเธอไหมขณะไปจนมันเตียนมันขณะปะไปจีจนนั่นสิคนเดาหลอกกันแต่ไว้กันแต่ค้ำกันแต่เตียงมนุษย์กันแต่ชูจับพวกคณะปะประชังกันแต่เนื้อกำดาวมาซุนกันแต่สู้ไอ้ชมยัยฉันอันยัยฉันโดนยัยเรื่องเนี่ยยุทธศาสตร์ปราบเกออันยัยกับประธานเมียนเตกละบุญเทือนลองบุญยัยเลยจ้ะยมยัยได้ยุทธศาสตร์มาฟ้องสู้ท้าทายคณะปะประชังเดี๋ยวเมียนกากรมโตรพลุกตะพลุกได้ได้สาไอ้จำผันกระจิตได้สาหุ่นสั้นไหวเนี่ยน้าคนแสนไหวเนี่ยน้าคนแสนกับจะเนี่ยนึ่งไปชีจนจับอารมณ์ให้คนแสนกับอะไรยังขยมเยสมตัวอันนี้ปัดได้ต้องจังมั่งต้องอะไรมันจังเห็นไหมคนแสนกับกับจะซ้อมเรียงซีกันนะปะซ้อมเรียงซีต่างไปดาวหมอเห็นไหมกันนะปะหน้าได้คนแสนกับจะคนแสนตามกงติดกันนะปะนั่งให้ได้ไปชีจนตะกอมตัวฉลาดหน่อยเห็นไหมจังบานจีหุ่นสายนะก็เถื่อนทีนั้นบานจบใช่ไหมวะนะก็เถื่อนทีนั้นบานจบใช่ไหมก็ก่อนบานตุ่มเต็กก่อนหลงเลี้ยงกายจับตั้งว่าแต่อาสมาระใดนึกเป็นเรื่องพัดลมแต่ใดเอาไว้เดี๋ยวหุ่นสายเถื่อนบานจบใช่คือผมใบเนี่ยไปชี้แต่ฝาใต้อย่างนั้นเติมคาจบใช่เป็นประกอบบางคนหุ่นสายกรุบกรอบติดตามเนี่ยคาผมใบจ้าผมใบก็ไม่เนี่ยในสอบก็ได้จุ่มครีดในขยมใหญ่คาพิมพ์สมัยจันทร์ปัฒนากรรมเนี่ยก็ดังท่านเนี่ยในสอบหุ่นสายเบื้องโฉนนะปัตย์ก็เติมโรควิธีซะอย่างนั้นเวจิกังจิกังก็มาวิจวบต่ำเด็กต่ำนองก็เดียก็มาวิเนอร์จมูกก็เดียอันนั้นเติบเจกตาเดี๋ยวหุ่นสั้นชิ้นแรกเป็นประกอบนี่ว่าถ้าหุ่นสั้นกัดจะจับดักกบนั่งบ่มนุษย์คลาดมนุษย์มันจะมีนาจะเธอไปบ้านนี่อันยวนตะตรนมาเลยมนุษย์ไปคลาดมนุษย์ไปคลาดก็มนุษย์ไปจับมนุษย์ไปการจะฉลาดนะนั่นนี่หุ่นสั้นกันแต่สาหัสมนุษย์มีวิธีโดยอันนั้นโดยไม่รู้อ่ะไม่รู้ไปบอกแบ่งตามทั้งนั้นนะหุ่นสั้นกันแต่สาหัสมนุษย์เนี่ยเทศกาลเพียบเป็นความเป็นรูปเพียบไปขอกเหนียว
มันนี่ถ้าฮอนแซนเธอไอ้รอยทั่วระหดมาจุดวัดต่อคนต่อใจก็มีหน้าอาจจะสำหรับจัดฉันได้ก็อารมณ์เพียบนั่งวิตาวระหดมันนี่วิตาวระหดอาเมียนไอ้จีอันหนึ่งเวชังไงเห็นฉันไหมบ่พ้นวิธีบ่ฮอนแซนจองกัดสำหรับโดยวิธีกำนายกำนายฮอนแซนกัดสำหรับกันแต่ครั้งฮอนแซนกันแต่งอนฮอนแซนกันแต่ดันดาบเห็นฉันนะวิธีมาย่างคือเตาปลาเนี่ยนาแบบเนี้ยได้เมียนชันเตะโดยคืนนึงตื่นเลี้ยงสกามาพิบตุ้ยได้ไปเงยกำลังเองกะปัดหุ่นสั้นชิ้นใหญ่เงยกำลังนะอันนี้กดชิ้นเงยกำลังดิให้เนี่ยได้ดังถาที่จันทรารามาโซนดาราในเย่ปัดเชียงเก๋รัตนาคเมงดื้อปีนาเก๋เด้คือหุ่นสั้นหุ่นสั้นก็ท่าจ่าดิ้งเย่จับบ้าด้วยไงไปอันชิ้นเนี้ยชิ้นเนี้ยนั่งเงยกำลังนั่งไงดำไปกันกับอำนาจหลานมันเต้าอ้อยกำลังเนี่ยประชีตปไตยนึกแต่มวยตีเพื่อวิธีอย่างนะอ้อยวิตเตอร์เอาไปถึงสิฉันบ่จะเช็คเรื่องปลากำสข้าบ้านอันนี้เจ๊ประเทศประเทศจะเช็คเรื่องโยบายเตี้ยอ๊อดให้ได้แล้วที่ยมใจอุตีฮอร์ได้ที่ยมขนมเนียมชีมนุษย์เตี้ยพนักตึกขนมเนียมโซนตราชีมนุษย์เตี้ยพนักตึกยมอุตีฮอร์อุตีฮอร์ท่าตาหุ่นแสนจำบัดไอ้ตรกากำสข้าปัจจุบันก็จำบัดตรกาได้โปรรถทาปีบาร์รบกอดอมินเรียงตุบอมินไอพองงั้นนี่ตาคำสุขาหุ่นแสนตระกาจำบัดในดอกสายโยบายอัสริสการียาหุ่นแสนก็ไอ้ดอกสายเด็กขมิ้นคำสุขาบ้านเลยตาการปัญหาปัจจุบันนั่งก็อมิ้นเถื่อกาดอกเสียมิ้นคำสุขาไอ้เต้มันอัดได้จำมิ้นเลยบุษนิกก็เถื่อมิ้นก็เตยแต่ตาเลยอันนึงมวยรีบพาเขียวอะไรจำนึกมวยเตี้ยชอบปลาบ่ปลาคือปลาตามใหญ่กุฏิหอบัดซันจีฮุนไซน์ปราวิอาจมีนจรอบสิงตีมุ้ยแม่เนี่ยเรื่องกระไดกำสข้าปะบาอัสมกสมานเนี่ยเดี๋ยวเปียกปอนจะมุ้ยฮุนไซน์ประเด็นเรื่องให้กับฮุนไซน์จอมปะบาสไลแต่ไปจอมสไลตัวมันปะบาได้นั่นสไลเดินเล่นเข้ามาเกี่ยวฮุนไซน์บอดก็อัดเข้ามาเกี่ยวเรื่องเปียกปอนนึงก็บอดชีวิตไปรอดขึ้นบทตำแหน่งกับฮอเตอร์ฮุนไซน์ไปอันสังกูจีไปเมาวันยังเตอร์บทไปเล่นกำสข้าฮุนไซน์กับปงรุ่นของมันเนี่ยปัตตาบาร์นั่งอัดเช่นเนี่ยวิธีมุ้ยเต็ดก็ไอ้ปรับไปกำสข้าประกาศกันนะปะทำไมรื้อก็เติ้ลกันนะปะเสร็จมนุษย์หายเอาคนใส่หรือบอกก็ฟื้นชีพเทียนปะไอ้เจาะนั่งเฉ่งอุตีห้อไอ้ชนสายบุบเจาะนั่งสายปะอันนี้ให้มันเทินให้มันทายจังบางคนคนสายก็โจจัดเปล่าเจาะหนึ่งก็โจจัดเปล่าเจาะนั่นนี่รุนกุลรุนกุลนะเอาดาวตัวจุ่มหนูปกปีโป้คนสายก็ยื่นดีเจจะสายก็ตันแน่จ้ะจะสาหุ่นสายเรื่องเข้ายังมันจะสาจะสาเรื่องอะฉลาดขังเข้าจ้ะหุ่นสายก็ดังจัตตาสาเออปกังบุญมนุษย์ทวีในโยบายหุ่นสายก็ดับจัตตาสามนุษย์หุ่นสายนะก็ดับจัตตาสาก็คลาดจริงแค่คือซ้อมเป็นซีตรองท่าซ้อมเป็นซีมนุษย์จุดติดถอดมนุษย์อัดกึศเรื่องอัตมาครูนเองอัดกึศเรื่องเก่าปัจจัยเลียลำจมูกปะปนเก่านั่งแต่เปียกปอนปฏิจิตเองแบบนี้จังหุ่นสายนะมันอาจตัวปะปอลซ้อมแต่งซีสมาร์ตได้ซ้อมแต่งซีบ้านในชาลีบนได้ขยมเยจังคนซ้ายมันุอัดลบลุ่นอันนี้ซ้อมแต่งซีมันุอัดลบลุ่นอัดมิ้นเตากาบนสระระบะคนสายอัดมิ้นเตากาตรอบสมบัติระบะคนสายอัดมิ้นเตากาอันนี้เอาโกนกดสนองซ้อมซีอัดมิ้นเตากาถ้าโกนไอ้โมเปียมแล้วจะโกนโมปีรังมั้งย้อมโมโกนนัดสนองเอาอะอัดโดนจังนี่คนซ้ายกดสักซาปิดจัดก้นให้กดสักซาปิดจัดมันุตูเติงแม่ในกำสิขาดิมันุท่อมดามนุษย์ทอมมาด้านะใส่ไหลสังไตรมิ้นมนุษย์สังเจตนาจมพูก้นบัวไอ้ในยีเอาคลายเต้าท่าเอาปกว่ามาได้ยะสลังก้นเชียงสลังครูนไอ้ฉันเจ้ารัตนะคนสานก็นั่งไอ้เจตสานนั่งก็จุเนะในโยบายเชียงชักก็จุเนะในโยบายที่มิ้นเจตสานในขนมหนึ่งฟันก็จุเนะยุทธสานในโยบายก็จุเนะเจตสานในโยบายมองคนสานเหมือนทำได้จุเนะยุทธสานในโยบายจุเนะยุทธสานในโยบายเหตุได้ขยมหลอกใหญ่ประบองพอนเนียนเปย์คลาคือฮุนซันเดี๋ยวเราโตโตแต่ปัดก็เศร้าขนมขนมชัดที่ก็ไม่จะเล่าได้ก็ตีมันนี่ไอ้ยอมเนี่ยนะได้คลังจากฮุนซันโซนร่าไม่ไอ้ยอมโซนร่าดังแต่ฮุนซันจัดไออันนั้นแหละค่ะโซนร่านั้นคลังจากฮุนซันจังยังไงฮะมาดิสันเรื่องได้ขยมเลือกแฮทพอลพอตันอักษรไทยมันนี่ได้ขยมถ้าฮุนซันนะไอ้ปัดดอลจุกบอลหรือคนไหนน้อมกำสุขาเอาไอ้บังเกิดกันนะปะมุ้ยดอยเอาไอ้กูนใส่ระบกวัดดวงชีกันยากรรมนุวัชชาแต่นักหน่วง
được nhầm nhầm giấy trần tôi khổ rồi hả ai xưa thay là cứu mấy chân chất tự sát này vô bài anh ấy chất tự sát này vô bài khi nhầm bằng đi thì sao thế nhầm mơ thì stông stông mà đang mơ tất khơi chân mà bị phố chè bà sân chia cho nó với miên đập bì anh ấy về phố nhầm mơ tất bằng phố nhầm cho được tiền là bọt môi dùng khăn này bọt tiền là bọt ngày môn cười kì nhầm bằng phố miên trăm ba đấy nhầm lượng bọt tiền là bọt môi thả ta nô na kì lên sự thị rì đại lũ mô rưu có trong bọt cho nó nhẹ nhòa trong bọt cho nó trong thường dụ bài khẳng chính kì bọn phố nẹ để cho lâu thật cầm giữa khá mà rồi mình tụ nâng bất năng phố nâng nhưng khơi lụng thêm cầm giữa khá bà chạy bọn con nhòa nâng có thể hay là ta bật tên con mà tâm tới nâng mấy cô kênh nhòa đấy lúc có nhòa trong thường dụ bài nâng bà tay kênh đưa sắp xong đánh gì để sao thì cầm giữa khá ạ thơ bà thay đưa khi nhầm gì bà thay cầm giữa khá thơ bộ nó không biết để bà cho nó nâng dưới thoại tỏa bà cho nó dưới thoại tao ở tầng ngó hay anh lấy phỏ tang để dân mơ lắm nè lúc đầu tiên cầm giữa khá có chóng nè chóng nè hay có chóng phót có tự tương nó có tự chóng cút hôn sáng nè sốc chất thơ cái thơ này đầm bây ấy bà cho nàng bí bòn bà phê bí hô hạ bà ca bổng thông vật thị chẳng được do cho nàng bí bòn bà phê bày con bà người toàn là bí bòn bà phê bày á toàn là bí bòn bà phê bày con tay bà bí bòn bà phê bày nâng rương hôn rương để viết bí cạn này chế bà bí bòn bà phê bày nè kroi bà man bí bày sạp bà đá kroi nè kroi bí ở thế hát bà chấm nốt nâng kia chấm nốt mà dỗ bà bất nè riêng khê vân khê khê vân khẩm riêng nè hôn xa em xong rằng hôn xa em nè cầm dịch hà nó bất miên lạc tập hóa nhóm dưới kháng đáng trăm mà sạp đá bì bởi thế ngay cái miên lạc tập hóa này chẳng vì tí mũi bà miên lạc tập hóa bà cầm dịch hà miên xuất bình linh thơ vương ở vô bài nó quát nâng ai tự đặc nôn cả nạ bạc sực mà nó tí bì bà xâm chi sạc cầm bà phép nâng ô bần lai hôn xa em ớt thấu cá ấy hôn ai ô bần lai hơi cầm dịch hà mình ai tranh ban môn cho năm bì bò nó phải bay đi bên nó có ai nè do cả nạn bạc sức mà nút rứ có bằng cách cả nạn bạc thầm mây nà mối ai ai tam hôn sáng có ai dụng bỏ rứ có prom prom mà đánh tam nhầm kịch nè ai ai như millennium con say rồi bà có thua chi bà thiên bạc thua chi bà thiên cả nạn bạc ai chẳng đại mà nè bố trọ nâng bì miền chân bà trọ hôn sáng bà cầm dịch hà trên rút môn bì bò nó phải bay cái nè cầm dịch hà rương đại dương trong bán cứ ở có tập lập tự đặt nòm rứa có châu rùm lượng tiền là nâng tay nhung kết thập phải ở đấy là mấy rùm còn lành và ta bữa sáng chỉ có trên môn đi vào một phái bay có đường riết trong sự cam một phép xuân sụp hẹn phương này vô bay để luôn còn tay bữa có trên ngân ban nhung chưa tha xảy na để vô nâng ai bậc cao con say khót ở miền phía nam thế vừa lâu mà nước chơi nhau hay nè nè mà nước chơi nhau hay ao nè ao con chạy hôn mà nét nơi gọi đấy ở trời mà nè ơi nè cặp phu mà máy tay sấp cho chất sài cầm bia cặp phu mà máy hà sấp tiệp chiên sài cầm bia ở trời mà nè à ơi nè ơi à tắt ơi à tấn ơi không mà thầm thở ngồi với cái nhị cái nhọ chất Israel chun cùng pull Israel chun cùng pull nè rồi bao lục tiền cầm dịch hát trên nhà linh được chưa giải em bao nhiêu nghe được chưa Paul Ham được chưa U Chan Rut được chưa U Chan Rut ở Hà Linh xong bay ta xong bay ta nè lâu mộng hay á bà bôn đây mà nu bật đất miên cả tệ mà đất bất bật cót á có con ắt từ các bài con mưa tôi khuyên cả lon chẽ con ắt từ bạc chứ mũi không con mình thai đấy còn là con đau chân nhau mắm con mình đã ao dụng bò lên tiên tinh chẳng bao dương bò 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 ไอ้กระดำคนนี้เกื้อนั่งไงคือกระปูนมันรู้ระบักกำสคากระปูนรู้ว่ากำสคาแต่คนนั้นเมียนอัดตัดเอวจมรอบมั้งตีมวยเมียนอัดตัดตีปีเมียนอัดต้นตีใบเมียนอัดทำตีบุญเมียนอัดเท้าอัดเท้ามาเท้าตีพรำเมียนเนี่ยไอ้เกี้ยตีพรำเมียนเนี่ยมาแม่ไปสับเทียบเชียงสายกรมแปรอยู่กับบกกับบกทั้งมุ่นกับบกแตงแปรกับบกสายกรมแปรใบแขมนั่นก่อนนะจังไปเลือลานเมาฮดตัวเอาอีเน่มาไม้ไปสับก่อนแต่ไม้ไปสับมาบุยปักกันปักเทือกลุ้นทิพย์ยิงใส่กรมเปรอะใส่กรมเปรอะโจลันพลุบอนุขบาลบกดำสบายตาจบพลายสบายเนี่ยนโยมมนุษย์โมบินามกัดต่อขลุ้นเนี่ยมือปีไม้บานมันจะอ๋อขณีตุนทงุนกับบกใส่กรมเปรอะเราจะสืบสู่ตัวเจ้ากับบกใส่กรมเปรอะหันมาสำหรับบนทอลตงุนมันตงุนใบแคมมาตงุนใบแคมอนุยูปบกสับปะพงจึงโจได้ยังวะนะยังกับบานมือจังกับบานนั่งอยู่มือแต่กับบานกูมือแต่กับบานเลยแบบกับบานมันตีบจึงไรกันแต่พวกอะไร
เมียนในจังไอ้ให้ดอกอิสระจุนกับปูอ่อนลิ้นยักษ์ไปให้บุญยังมือกับปูข้อเป็นนั่งมันนั่งเจนหน้ามันนั่งเจนหน้ามันเนี่ยบุษธาบุษสันจะลูกเทียนกรรมสกัดเจนบ้านบนปีพอมาพายใบยังเชื่อแต่กดมันเจนกดมันเจนจะบังในกลัวไหนบุษสันจะกดเจนยักษ์บานเต้เมียนแต่กองใส่ก่อนเมียนแต่กองใส่ก่อนไอ้สุตาเธอจังข้อเดี๋ยวนั่งจะกล้าสำหรับจัดกิจกรรมเอาดิอามินเข้าไอตีมันนี่ให้สู้จังติเชิญแต่บอกว่ารับเปี่ยโซนรับเปี่ยยันยันด่าโซนรับก็ให้มนุษย์เต็มพนักเต็มอ่ะนี่ยิ่งจะนั่งแต่ตรังเรามองคนนี่เชิญแต่เท้าหายนี่ยิ่งไปจังกิจกิจแบบบักกิจนะเงินเปรี้ยคละบ่บ่นบ่เรื่องเจ๊กิจสมัยโซนรับบานกิจกรรมท่ามันตอนรีบจำไอตีหายเคยโซนราในใจจังตื้อกิจอุทิศหอนุจิตไงแต่ลูกเทียนกรรมสิกขากรแต่จูบคนสายในบนศพในข่ายปุกจามอันนั้นก็มีตอนริบจอมไอ้ตี้ก่อนโซนราท่าจังนั่นก็ไอ้กิจโซนราจังนี่หายดำไปเอาแบบบักเอาโซนรานั่งมีใจโค้แต่ปัญหาเต้าแต่ละมีนใส่ก่อนอ่ะกิจเพื่อรูปเพียบท่าจูบใบบนมองอยู่ท่าอัดตี้จูบดอกในตีใหญ่หนึ่งหกนมเปล่ากินละมั่มละมั่มนั่งจอนในจอนเนี่ยนั่งสรุปทอดสัมได้เบาเตะขมิ้นตะจุไปนะบุญเมาตีอมิ้นยืนยกไม้ดิหลบประบังกระดับเฮ้ยเนี่ยเรื่องในขยมทำมวยตีปะบักไก่ปลายปะบักไก่ปลายจุงก้าวอับแผ่นกานั่งก็เรียบกูมันดังยืนอัดดังบางคนอ่างสะพานรถช่วยกันก็เรียบเฮ้ยก็เรียบดูดโซนราธาจังมาจังก็เรียบกลมร่วงอยู่เว้ยนั่นกลมร่วงไปหายจีบใบบุญขายลีกลมศอกเสียบเตะอัดโซนราแม่ท่าเสียบปีโซนราท่าเตะจังไก่เขาตัวรถเนี่ยแน่มาเอาจมโน่ไปอัดบ้านหรือก็ดักกองเจ้าคนมาแอดไปบูสมาสพีประบอกก้อนเมียนติมวัดตับติปีหยัดตนติใบหยัดถมติบูนัดเถ้าติพระมาไม้แปดสับติบเชิงไฟกรงแปะติประมุ้ยคือกองเจ้าคนมาแอดมาปีกระเรตุชปามงเป่าอาเมียนปานน้องให้ดอกตะเปนเนี่ยนางบ่อยเธอประเทศปะตะดักนอมกำสิขานกำสิขากอดสกัดกำสิขานะบางคนกอดสลันกอดกอดนะมันแม้แต่กรรมสกัดให้โซนรักได้นานาก็ได้สลายกูนะมันนี่ก่อนจะทานเนี่ยคละองโกสวรรค์ภูเก็ตอัดยกกูนเจ้าตัวเปียกปอนหนึ่งอยู่บ่ายหุ่นมันไหนจ้ะหุ่นไซน์กูนกอดนึงให้ได้บันหุ่นไซน์ตึงเลือกกูนกอดกอดจังให้กอดกึศท่าตึกจัดมนุษย์ได้ลุ้นลุ้นนะเอาเมียนเข้าไปหุ่นไซน์นี่จังหันนั่งไงเดลชี้จมดมุ้ยสำคัญได้ขยมท่าหุ่นไซน์บ่ปลาบานใส่มุมกอดสุดตึงปนเต้นะบ่าวท่าเต้จดเจ๊กกาลูกดำหลอกใส่หุ่นแซนอัดเต้ากาดหลอกใส่ไอจมูกกำศขาตีอัดมินเรื่องไอตีปุ๊บปัจจุบันก็อัดตอนขึ้นปุ๊บกำศขามันเทือยหุ่นแซนหนาสั้นมันเทือยหุ่นแซนบัดจมดุยมันเทือยมาขวานส้มแต่มารู้ว่าเป็นปัญหาตีปุ๊บมาสั่นจะเรื่องนั้นจังบัดผมพดสำรับนั้นเดี๋ยวเทือยเอาหุ่นแซนหนาสั้นหุ่นแซนก็ดอกบาร์ไอก่อนมันตกเอาทบิดเคลียกว่าตีนะจังปรีจมันเชียร์เวโรนิตการปรีจมันเดตติดบันรีตู้เดตุสโซนดาสระเข้าจนประกาศพลัดโดพนัดกำหนดประเทศนบัตตีปีนั่งประเทศนบัตตีมวยคือจวบขณีตามปัจจัยประเทศนบัตแต่มวยได้ก่อนขยมมันจังสเซอไอเวนเปจอนิสันตนาอือสระมันเรื่องปัดเรื่องกรรมสขาจวบอุ่นแสนไอ้แล้วประเทศนบัตตีปีเรื่องอุติหอเรื่องคนแสนจุบซ้อมเหลียงสีกำสักแค่จุบคนแสนบ้วนเมาอันนี้ไปโยงตามบายวันพอท้ายไปโยงตามโซนระดับพระเมตีไม่มาโซนระดังหุ่นรูปบุญวันนะอันนั้นก็นึกจะชี้ตั้งใจมาตีรูปบุญนี่ซะไม่มาโซนระดังรูปบุญตีมาหุ่นบกหนึ่งแสนสมานึงกลมริมบกหนึ่งเบาเอาไว้เอาไว้ได้หุ่นแสนเอายืนคืนชี้ระบบคลายคลายจำแบบปนังจอมไปจังบ่หุ่นแสนทางบุญเมาดับเนตีบุญเมาคือบุญเนตีบ่หุ่นแสนทางปูขยมสัตตาอายุเก้าสิบชั่นน้ำใส่หลังใบทั้งไงกลอยมกตั้งรูปถอดบนศอกบนศอกไปบ่หุ่นแสนกดในยัยท่าประเทศกัมพูชีนะบานาเปียมาดังจังบ่หุ่นไซน์ในใจน่ะโคโรนาไปอัดมีในขุนธนาตีตึเอาลูกใจโคโรนานั่งลูกตาโควิดใส่แล้วโคโรนาโจลดอกน้องเตียงใส่พลอกโจลดอกน้องตีสไลกาขณะรถบรรทัยจังจังบางคน
บ่อฮุนเซนท่าคณะปะไปยืนจนท่าจูบกรรมสิขาบุญเมาบุญเนี่ยตีบ่อฮุนเซนในใจท่ากดปูดกดมีอายุ90ชั่วน้ำจัดมวยจัดปีพอถ้าเราชมบารมเรื่องสำดับบัตรกอดมาโรยมุ้ยเนี่ยเอาตอนรวยทะลุเนี่ยนะบัตรกาวบัตรปูดกอดกาวสับชั้นน้ำนั่งเมียนทำจัดมวยจัดปีพอถ้าวันยี่กอดมาโรยชั้นน้ำหมดไปนะมาโรยมุ้ยชั้นน้ำให้กอดทารุบานสามสับชั้นน้ำติดหรือก็มันดาวสามสับชั้นน้ำติดพอถ้าโซนราถ้าอัดเต็มปีป้อนแบบพายแบบใบปีป้อนไปใบดังขายนั่นเองให้ขยำทานขยำมีในเด็กขยำความทายจังจังอันนั้นคือความจังกระเจาะตาเจพวกเราตีห่อปุ่มสลมันยมันเลือกหลายท่าจมนุบเนี่ยนโยบายจะเรื่องทอมดาจะสู่ตาตากรรมสิขาหนึ่งคนแสนจูบนี่เขาเตะอดเขาเตะหล่อยมอวสาตัวพอท้ายอ่อยมีน้ำหนักใส่ใหญ่ชั้นก้มก่อนจูบโยรุทอดมาอวดเกี้ยนะก้มจูบโยรุทอดมาอวดเกี้ยนะเว้ยเว้ยแอบอดหล่อเท่ให้มาสั่นเจี๋ยจอมนิสันตนากรรมสิขาจูบก่อนจะรุทอดมาอวดเกี้ยแต่อวดไอ้อ่อยปัดประกอบมนุษย์กำศัตรมาอีสานบางคนคิมซูจังบางคนจนเลยตาอวดไอ้ไอ้ปัดประกัดจูบตู้ก็อวดจูบผลสารก็อวดฉันนายเธอโยบายจุ่มตัวชมวยเนี่ยนะประกวดชมวยเนี่ยนะไปจูบตู้มีในทำไมไปตัวแต่ในโยกอาการจูบตู้นั่งดำไปเธอสัญญาหยุดสายท่านเนี่ยย้อมคลังไอ้เมียนกีกอมเท้าสัมปัจจ้ะย่อมจิตกู้ประกอบแต่เมื่อกดจะเมื่อสัมดัชฮะให้เดินจูบสัมดัชเวทเต้าจีสัมบ่าวได้จึงจะตะอุดนะตะอุดแผลท่านนี่มันอุดแผลในเนี่ยได้ไปช่างจะมือหุ่นเส้นฮะจึงก็เมื่อต้องเอาแบบฉบับไปเนี่ยใช่พอถ้าแล้วยืมอุตีฮอวิ่งท่าบ่าวซ้อมแรงสีจูบหุ่นเส้นใส่ถ้าซ้อมแรงสีนั่งนิจเยาวัยตะกันหุ่นสายมนกีตามเปิดจำลองเชิงจำได้ถึงจ้องดังบองโอนฉลาดเนี่ยนะบานมือจำลองเชิงเนี่ยคลาสบานมือจำลองเชิงไงคือกดฉลาดขนมนี่ยังชื่อท่าก้มตัวมือจำลองเชิงนะต่อแล้วยังอ่านบองปนสเซคลายสเซคลายมั้งนั่นนี่บ้านรีรอดสุดจิตไอซ้อมแรงสีจุบหุ่นสายใส่ใบนิตีเน่เจ้ารัตนะตาหุ่นไซน์นะนั่งนี่ตาซ้อมแรงซีนั่งนี่เจี๋ยอาไว้ตะกันหุ่นไซน์มุนเกตอกยำอ่านเมื่อสั้นวิบลองบ่าโดยคืออ๋ออะไรนั่งยำอ่านเนี่ยตอนดอกเด็ดตีเซ็งๆบ่ามาริสันจาจาลามาโรยเป็นตุบ่าฟงรัตมาโรยเป็นตุชิริคไมดิโมคราตฮาสเป็นตุประหัตตสมบทมาโรยเป็นตุนามกริเซนอตวันเตเพรุมจุนบ่ามาโรยเป็นตุอีวัตไตมาโรยเป็นตุมาอุทเทนบุญมาโรยเป็นตุบางข้าวดอกเป็นตุบ่าเลอร์แมนมาโรยเป็นตุวันวัตนาสิเฮนมาโรยเป็นตุยารันเดสมัยมาโรยเป็นตุมื่นสมัยดอกเป็นตุสวรรค์นี้ดวงเนี่ยก้าวเสบตุอัจฉริยะบ่าจันปรัชนากรรมมาโรยเป็นตุสุพิบเชี่ยมบ่ามาเพย์เป็นตุกับกำปอดดอกมาโรยเป็นตุสโนว์บอร์เดอร์บ่าสโนว์บอร์เดอร์ไปเสบเป็นตุทูเตอร์เป็ดบ่าอกนัดบ่ามาโรยเป็นตุบนทอลเชนบนทอลเชนห้าสิบประตูบามาริสันมาริสันแปดสิบประตูกิมลีอิวมาร้อยประตูบางคนขยมโยตักจัดซ้อมแดงซีพวกก็จีมันดูได้และบางเป็นประกันให้มันดูมีมกุนทอจานนี้จานนี้ให้คนทัวก็อัดจำใบสูตรกับนาไปตอนเนี่ยนายบองโป้เนี่ยนาของเมื่อคืนเนี่ยบังจังแม่นไปจีจนความเท้าตูเตียงไปพบโลกยังเมื่อตึกปักเพลิงตีนนะหรือก็กระนาปักสังกูชิตปักเพลิงตีนจีกระนาปักได้ซ้อมแรงสีบังกันพวกอะไรวิอัดแปะปอนไอจะบุยซ้อมแรงสีแม่นแต่ท้ายวิจีโกนระบายซ้อมแรงสีได้บังกันพวกอะไรก็แม่นจีสมาชิกก็เหมือนแม่นจีแปะทิ้นก็จีแปะทิ้นใส่ที่กระนาปักสังกูชิต
แต่นั่งโกนก่อนก็เอาโกนไอ้กรีดมันนี่อะไรยิงมือมาพูดนะมาร้อยเพร้อยขยงชื่ออดเมนซ้อมหนึ่งสีหน้าบอกปรับขยงกับพุสนุกกาบ่าวไซซ้อมแรงสีจุบหุ่นไซน์ไต่ใบเน็ตตีซ้อมแรงสีนั่งในใจปีดำนอสไซน์ในโยบายมุนเกบังอ้อตะกันหุ่นไซน์นะคือดอกเลนกำสกาดอกเลนกำสกาให้ซ้อมแรงสีกดเหมือนได้ตะควอลทากำสกานั้นสดายอ่อกดกำสกานั้นดีมดามกดกำสกานั้นวีประหากดเรื่องทาเนี่ยกำสกานั้นทาซ้อมแรงสีนั้นโยรุกดเทือนโยบายจำนั้นทากำสกานั้นทาซ้อมแรงสีนั้นยาสิทธิ์อิสมาลอ่ะไม่ก็โยรุกกำสกานั้นเหมือนแต่มวยดึกซ้อมสีทาที่กำสกานั้นทาซ้อมแรงสีนั้นประรูปเพียบกำสกานั้นใบตัวโมลสมสมบทกำสกานั้นตัวขยมจังใจทาตัวจิกกำสกากดทาอย่างนั้นนะปีพรุ่งซ้อมแรงสีกดอัปดาวเรื่องบกกลเรื่องกรรมสกาธาก็คือจะเรื่องกวาดแอมเป็นเรื่องปฏิจจิตนะเรื่องดอกเลนกรรมสกานะคือจะเรื่องปฏิจจิตดอกเลนกรรมสกาสนาและทิพย์ปฏิจจิตแต่ปฏิไตบ้ากลุ่มห่อปฏิจจิตแต่ปฏิไตดำเนินการสังกูจิตอันนั้นสำคัญก็สำคัญในขลุ่นก่อนก็อ๋อสำคัญนี่มันนี่เรื่องกิธาก็อ๋อสำคัญพวกเหม็นทาเอาจีดฟองไม่บันเซอร์ตระดังขยมไม่บันดังมันนี่ขยมดังอันนี้ในซามันนู้นวิมิตซาตะจิตโดยขณีบ้านเป็นเนื้ออยู่มวยขณีบ้านซาตะจิตโดยขณีบ้านเป็นเตาขณีวะนะชิมโดยขณีนะวิรุตวิรุตโจขณีวิ่งดักโจจามรุตโจขณีฉันนั่งหน้าวิกรบหนึ่งให้มันฉับโยลขณีนั่นนี่เมื่อฉับโยลมองให้เขาตีปัญหาให้มันขยมใจจังเลยจังเลยบางคนนะขยมจังตลอดมาวิ่งรีกับบาร์คิวจ้ะบ่ากำสกาจูพนไซน์ตากำสกานึ่งดิเย่เอาหุ่นไซน์นึงนี่อักหนุญาตไอซ้อมแรงสีโจลสก์บ่าชะล้อไม่อักหนุญาตได้โบเธอไม่กลมแต่บัดบ่าหุ่นไซน์ห้าวเลยบ้าแต่ชะล้อเธอพวกเราหุ่นไซน์บัดชะล้อกรมหุ่นจนห้องตั้งอ้อซ้อมแรงสีจีอับบานเธอโจลสก์ทำไมอันเวียนดิเต็งเมื่อสมบัติก็ห้องมองเต็งสมบัติจนห้องเมื่อคือลายอับบานมองโดยสายโดยสาคนสายกวาดบานปรับตัวกรมพลจนห้องนู่นอาเซียนหรือกรมพลจนห้องใดจนโจโรซีจมูกสกขมายปรับท่าเอาชิ้นโมซัมแดงซีนั่งจีกระหอมจังปุ่นวีกัดปีมกจมลุ้นวีอัดจังมีนธรรมดาเนี่ยเธอเนี่ยโรซีเนี่ยเธอจมลุ้นวีอัดจังมีนปัญหาจมูกเนี่ยโยบายคืออัดจังลูกขนมโยบายเนี่ยโรซีเนี่ยโรซีฉลองปฏิฉลองด้านคือตุกอันนั้นมาไล่วีอัดจังแปะป่วนเลยจังมันนุ่งเกี่ยวกับท่านไหนจีนันนาเดี๋ยวนั้นกรมหุ่นเดี๋ยวหุ่นสายเป็นจูนชั่วโมงต้องอ้อกรมหุ่นกะอากาศจ่อกรมหุ่นจนห้องต้องอ้อได้ต่ำเนี่ยต่ำลงอยู่บนสมัติกรมหุ่นสายเป็นจูนตั้งแต่ชั่วโมงราวีกงซ้อมแรงซีกับหอมซ้อมซีเห็นติงสมบัติเปลี่ยนแปลงจนห้องกี่ร้อยลายมองมันนี่กี่ร้อยลายมองฉบับนะอันนั้นมาร้อยเปียร้อยปัตตาแล้วคิมสู้วิจักษุนซ้อมแรงซีบ่าวจุบหุ่นเซนแต่ใบหนึ่งตีอาไว้แต่ซ้อมแรงซีในใจมนเกดอกเล่นกำสกามาร้อยพิรุดอกปตานั้นมันแม่นแต่หมัดนั้นนะดอกเล่นกำสกาจุบจุดเจ็ดจ่อจ้าโรคดับมาสลายขมายหนึ่งขมายกอดกอดใจพิศานั้นได้นั่นเนี่ยยืงดับใบปฏิจิตถึงออกนี้ยืงจ่าจ่าออกเหยนั่นเนี่ยบังหลุมห่อปจีตปไตเทอกจีกุมรู้ดอนมนุษย์จำนวนกร้อยนี่หายยืงเทือกจีเนี่ยรุ่นเนี่ยบังฉลองตีปรักษาตือยืงรวมคณีอ่ะผิววัดปฏิจิตต์ออกคณีตือตุกเอาไอปจีจุนจีเนี่ยสำหรับชันเตะปจีจุนกอมโตรเนี่ยนาคลังจึงเกอเกอสำหรับโจวิสนาตือซ้อมซีหนึ่งใหญ่จังมันตะกอนหนึ่งพันดาวปีดอกเลนกำศขาเนี่ยขมายอุ่นแต่ปนใต้ยืงสู้ตัวเองตากำศขาเต้ได้จูบหุ่นไซน์นะนึ่งในใจไอ้กำศขาเต้ได้จูบหุ่นไซน์นึ่งในใจท่าสมบัติเต้าดอกเลนซ้อมเหมือนสีเต้าทุบตุบจรอกซ้อมเหมือนสีเต้าอ่ะหนึ่งแง่เอาไอ้จะนำซ้อมเหมือนสีหนึ่งเมาเนี่ยโจลหรือขนมสก๊อตดำใบมากลำพอไปเชื่อใจตาหุ่นไซน์ตากำศขาในใจเปลี่ยนนั่งกันไอ้ในใจเปลี่ยนนั่งกันหุ่นไซน์เนี่ยอัดซ้ออัดซ้อใต้มาดองบางคนอัดอันลิง
คือบอกอาเนี่ยบอกอาเมียนแต่รวมคเนี่ยบายสันจิกวัดกึศกำนัดตุจระตายแต่ขยมสมานดิจมูกหุ่นเส้นนำไปช่วยตุ๊กซอมรังสีกับมอยโจลอันนั้นบ้านผู้ยังเมื่อสักการ์มาเพียบระบอกมนุษย์ในจงเวงกรรมสักฮะดูเชื่ออาตับอาต้นอาถมอาเถ้ามันเองก้นเจ้าหุ่นมาไหนมาพิศกเรมาไม่แปดสับทิพย์เชียงสายกรงแปรมาไม่ห้าสับปูน้องสุดต้องบอกยุติเนียกากับซอมรังสีตุ๊กซอมรังสีได้สมบัยแต่ปุ๊กเก้หลบเลือกในใจท่าโอ้ซอมรังสีจังเปล่าเปล่าเพลิงเตี้ยนนำไปทวีชีตมุนในโยบายจอจ้าโจสก์ในโซนราท่าเจ้าในเมียในข้อนั้นโยบายกิจเท่าแต่เจเจจังไงนั่นนี่เจเจจอจ้าจังไงให้บริษัทในซอมรังสีไอ้ฝืนจังบ้านละอ้อยเถอะบอมปนมีเรื่องอะไรนั่นจีจีเรื่องละอ้อยเถอะในเมียไอ้ข้อนั่นนี่ให้ในไอ้ปรองกับไม่ในไอ้ปรองปรองไพ่เรื่องซอมรังสีโจสก์บริษัทก็เอาไอ้ก็มันเป็นไพ่พร้อมบริษัทซอมรังสีตระบานหุ่นสายกระตุกวันแอลสันหะใบชะน้ำจำโอนบะซอมรังสีตระบานหุ่นสายรีแรงให้นายก็ไพ่เรื่องซอมรังสีโจสก์ไหมบ่นายไพ่เรื่องซอมรังสีโจสก์บ่นายคลาดเรื่องซอมรังสีโจสก์ทุนโยบายจะนายหาสูตรสไลคุณทอเรื่องอะไรประกาศโยบ่นายคลาดซอมรังสีโจสก์นายคลาดซอมรังสีติดเจ็ดจะเจ็ดจูบจมูกหุ่นสายโดยกำศข้างจังเรื่องนี้นายมันประชังจมูกนั่งกำศข้างติดเจ็ดจมูกหุ่นสายเถอะฮะนี่มันได้เมียนไปนะเฮ้ผู้อัตตาปัตตินก็มาทำเท่าที่จะคำร้อนยิ่งถ้าซ้อมฤกษ์ซีนั้นจินเนี่ยกับโดนใส่จังเมียนทำไมจังเมียนในท่านเนี่ยนะได้เต๋อต่ำเนี่ยต่ำน้องเตะต้องฟื้นอยู่ใบจมูกหุ่นใส่นะจังยิ่งถ้าหุ่นใส่จะดมเพลิงจีริมุกกุมปะถ้าซ้อมฤกษ์ซีนั้นตึกปะหุ่นใส่จีริมุกปัตตายครูนัยตึกปะริมุกบ้านอัดไอ้ให้โยอุดเดียดอัดไอ้อันนั้นเป็นอย่างไรฮะเป็นอย่างไรจังนะปริจิมต์ในโยบายจูบคณิจิรินทร์ธรรมดาบ๊อบบอลกมีนารามขยมเขินกรรมสิกาจูงสั้นยมอ๋อปัตย์ขยมจำมาหนึ่งจำมาเมื่อหลับตาพ่อเม้นก้อนแต่โยรุทอดโยรุทอดนั่งนำใบอุดนั่งใบโยรุทอดนำใบอุดกิมจีซองแต่อุดอะไรเปิดประกอบจูบตูดก็อุดจูบผลสั้นก็อุดอุดเนี่ยแน่ไปชังยมวยเนี่ยแน่ไปเจนยมวยเนี่ยแน่อะไรนี่ไปเจนยมวยแน่จังบางคนนะบางยังเคยเนี่ยในจุ่มวิ่งกำศข้าตาปัตเติ้ลก็มาเติมแต่นึงนะสักแต่จุดนั้นพยคลาดซ้อมแรงซีโจสก์เวสมาในการเรียงจังเบียนในท่านไอ้นั่งมันรวมได้คเนี้ยจีมวยนั่งคนแสนนำไปเรียงซ้อมแรงซีก็มันจะล้อมมาซ้อมตาปัตเติ้ลเลยไอ้นี่ในขยมยิงจังเบอร์ปัจจุบันนะมันดูแลดูลมบนเนี่ยเรื่องเล่ากล่าวในขนมเลยสำคัญนะสำคัญนะจ้าหล่อนนะเนี่ยปัจจัยตะปไต่มันรู้จุดนอนกลายเป็นขนมปังเตี้ยมันบัดมีนซ้อมแดงซีก็บานได้ยมใหญ่ใช่ไหมเอาแต่มีนหลุมห่อปัจจัยตะปไต่ผัวซ้อมแดงซีก็อย่าหาท่าครูทอมอ้อยในมัดรุกในกาปลาปลาดอยนะแล้วเอาแต่มีนหลุมห่อปัจจัยตะปไต่ก้มเนี่ยนะได้มีนปัญญาฉลาดวิจิงกีตู้กับสมรักสมาร์ดิตู้กับจัดกีเจ้าเนี่ยอันนี้คลังจึงอันมันตึกของจักรกีเจ้าเอาแต่กัมพูชีมีนหลุมห่อไปเจอตะปไต่เหมือนบ้านมีนซ้อมแรงซีย้อมก็ระบอกหุ่นสายตั้งแต่จังได้เนี่ยจึงสรุปว่าตรงนี้คือจังปราณีเทพนิวมิลเลนิมจังปราณีเทพถ้าบ่าขย่มจู่จะมารอยตีรอยถ้าบ่าซ้อมแรงซีจูบหุ่นสายนะแต่ไม่เนตีอาไว้ในซ้อมหนังซีในใจแต่การหุ่นสายคือดอกเล้งกำศขาบักหลุมห่อประชีตแต่ปัตไตรวมคณีก่อสายจิตปนใต้บักกำศขาจูบหุ่นสายนะคืออดบักขาดหุ่นสายไว้ในใจไว้กำติดซ้อมหนังซีกำศขาเมียนแต่บาดสำบัดจะร่วมดำใบอ่อยสลบจิ้มมวยหนังฉันเตะใต้ปนนกดำใบอ่อยสลบดำใบเนี่ยอ่อยเต้าจัดสำบัดดำใบอ่อยสำบัดเลือดเล้งขลุ่นใต้ปนนกมันอัดเต้าในใจเรื่องหนึ่งบางทีจังหวะในขยมท้าบ้ากำศข้ากอดจีมันุอ้อจ้าจีมูเวระบัวจีกับปูมันุอ้อจ้ากีกับปูแบบนั้นไปจูบฮอนเซนเต้าในใจก้มในใจปีกลุ่นกอดก้มในใจพกกอดแบบสำคัญในกอดมันอาจจะเอาชนะจีได้บ้างนี่สามสี่ก็ได้แค่นี้กอดอันใจปีกลุ่นกอดได้เจริญจันมันนี่ประกำศข้าจีกับปูมันุได้ยื่นกู้ไอ้กรุ๊ปไปเดี๋ยวจูบฮอนเซนเติร์ปรับไอ้ฮอนไซนึงบักหลุมห่อไปยืนตะปไต้ชกแรงกระตุกซ้ำแรงซีถนัดดักน้องสังครุจิตตะไต้เดียดเหมียนมั่วสักหัวเองใจเอียงหนึ่งเอาไอ้มนุษย์ต้องเอาโจรมา
ันนั้นขย่มกรบปนท้ายบัตหามันเนี่ยรวมได้จะมวยหุ่นไซน์นะไปตุบซ้อมแดงสีเนี่ยมันตรมแต่รวมได้จะมวยหุ่นไซน์ตุบซ้อมแดงสีบองห้างนักการแบบพิบรีเรียงอันนั้นคือมีในท่ามันแม่นจิตกุณฑ์ถอดเตกุณฑ์ถอดขวัญใจจิตปิได้โสดดาวเจ้าตายเปล่าเนาะเพื่อคนท้อเจ้าก็วิอัดในใจบานได้ในที่ขยมทุลเลยหลังเรื่องปีมวยของคนนะเมียนเนี่ยคละเนี่ยอาสันติเพียบอาเคตตะก้อวิเมียนชั่วตาสันติเพียบเนี่ยวิเมียนในทำไมนางนางวิเมียนในท่าอันนั้นชั่วโดยในสองขมายเมียนชั่วกำสันติเพียบอุติฮะแต่กำสันติเพียบนั่งกอดสำหรับมนุษย์แต่กอดดูชั่วโมงเต้าจิกกำเคตตะก้อบ้านเนี่ยโอเคมินเนมินเนคลาชมูทาสังเครียมปตายวิจิโลกสังตายจินะบูตาโดยจิมินขมายยิงมันเนี่ยเต้าซัมที่ศพภูมิเชิงหลายเตะกับเพียงก็ชมูไอสังเครียมก็จับก็ชมูสังเครียมแต่ก็ไม่ถึงสังเครียมไปก่อนอาสังเครียมมันจะชมูระบบมนุษย์ได้เมียนคนท้ออาสังเครียมมันคือจะชมูมนุษย์ได้เมียนคนท้อเมียนไปคลาหน้ามาฝนอาเคตะก้อวิมินชมูทาอาซัมเดพิบเมื่อเกิดตะกอนชั่วโมงไอ้ชั่วโมงไอ้ยมชั่วโมงสั้นเดียบเพียบไอ้ชั่วโมงสั้นเดียบเพียบแม่สำหรับเก็บใช่ยมชั่วโมงสั้นเดียบเพียบเถอะนึกน้องประเทศกัมพูชีเนี่ยเวียนชั่วโมงเวียนเกิดตะกอเฮาชั่วโมงท่าอาสันเดียบเพียบนึกเวียนชั่วโมงอาสันเกรียมเฮาจะจนรองกลุ่มบางคนเกี่ยมส่วนรายที่สัตว์จะชอบต่อเนื้อสกมาที่มาสกอตชั่วโมงก้อนแต่ชั่วโมงก้อนโดยมีสังเกตจงกล้าบางคนแล้วก็จับกบอะไรก็มีเธอสังเกตไหมเดี๋ยวถ้าอ่านนึกอ่านนึกอ่านสังเครียมอัดเตะกอดชมัวอ่านสังเครียมจะเตะกับเปลี่ยนกอดเวทเกมจะเตะกับเปลี่ยนไงที่ถ้ากอดนึกปลาหังซาติดย่อดักกบบาดอ่านนึกวิมินจังไอ้นะปริจมัดบาจังสรบสกเรย์บอกอันเมดิเตมนุษย์เดมิเอนกุนท้อโดยซำแดงสีดิขยมในใจถ้าจู่แจมรอยเพริ้ยคือบัสนจิกอดชูพลสายกอดนึกในใจดำนักสายอยู่ใบประกอบดำนักสายอยู่ใบเอาไว้เดี๋ยวซำแดงสีจังบานคือจังอ่อยขมายนั่งไอ้กับเพียบจีดคือตามระยะบักหลงพ่อประชีตะปะไก่แต่ประมาณนั้นชุบกับติดชุบจับจองซำเสื้อเมียนเท้าไก่เธอบาพลสายในเดี๋ยวกอดสมัยเด็กลุ้นกอดมันถึงจังเธอใส่พ่อเอาแต่เมียหลงพ่อดึงกอดมาสอบรังวินกบานเลยอันนี้ก็เจนโจเธอตีปรึกษาสกมายกับบ้านอันนั้นตามการยุ่งคือกับบางคนยังปุ๊บผู้มนุษย์มีคนถั่วเฮ้ยซ้อมเรียนซีนั่งดีใจตะกันหุ่นแสนออกดอกเล่นกำศขาปนใต้ชอบกำศขาตีจูบหุ่นแสนนั่งดีใจออกหุ่นแสนนั่งจุ้ยอันนี้บักหลุมพ่อไปจีตะปไตบักชอบไอซ้อมเรียนซีโจเตอเนี่ยทื่อในโยบายประกวดไปเจนตั้งออกนี่เลยอัดเดออันนั้นง่ายคนถั่วระบมนุษย์อาชโลเป็นจังปานปปอนน้องจังเปรย์จมัดเชียไปโดนนิติการเปรย์จมัดเตี๋ยตู้ดตุ้ส่วนดากริเซงสระดเข้าจนปลายกาดิจับส่วนพลัดปนุพนัดกำเนิดบากุศลรตนะปานจังเต้าปานจังสังเครียมขึ้นมานั่งไงเต้าไว้เต้าไว้บางคนนะให้ได้บางทีมันนุกพลุกจับพลุกในมือตู้ดตุ้ส่วนดาราแต่สังเกตไปเต้าดิขยมเย้นั่งบางคนเอาชุมพลิมเอาชุมพลกูเต้าว่าเต้าว่าขึ้นสอบเสียแต่บอกนะขยมทำเมียนเปคละอาเคตตะก้อวิมินชมูธาสันเดพิบถ้านั่งสันเดพิบสันเดพิบสันเดพิบไม่มนุษย์ใบกระบาลมนุษย์จบกุกจบขนอจบจบไปนั่งไม่เจ้าไม่กระทาสันเดพิบอันนั่งชมูอาสันเดพิบไปตาไม่ได้วิมินอันนั่งอาเคตตะก้อวิมินชมูธาสันเดพิบให้วิมินนะครับชมูอาสังเครียมวิมินสังเครียมได้นั่งชมูกอดสังเครียมอย่างอะไรบางคนถ้าเปิดแม่หรือวิมินใส่จันสังเครียมไปจันสังเครียมจังบันทาตูรตุโซนราสระดเขาจุนปลายกาปลาปลาโดพนัดกำเนิดในมิตรอติปุลไวพดูตูรตุขณะปัจจุบันหาสปอตรังในใจตัววิมือขึ้นพเนจรบาคริสตินาคางบากำศข้าหนึ่งคนแสนชีมนุษย์แต่มวยเนี่ยมันยังท่าฉันนี่ก็ปะไกลจ้ะนะพวกตาปะต้อนคอมาเติมเธอโดยจะคังยืงนะบันเนี่ยอะไรเจ๊ตื่นกำศข้าซ้ำหรือซีชีมนุษย์แต่มวยกินนอมเลือดกระดาวกระหายกระทาซ้ำซีเก่งจังหนึ่งซ้ำซีโรคกำศข้าเทวินโยบายทวีอาชีพกรรมเนี่ยซ้ำหนึ่งซีกำศข้ามีมนุษย์แต่มวยเตะซ้ำซีบ้านก็บ้านกำศข้าหายลนเลียงคนเลียงฉันบอกซะเนี่ยเลยจึงท้าคนแซมหนึ่งเนี่ยกำศข้าจะมนุษย์แต่มวยไอ้เจ้าหนุ่มปวดหนังไปถามไม่จังไอ้ยิ่งสาท่าเหมือนไหมไอ้ยิ่งสาไอ้นะจอนนิสันตนาขมายสมานภูมิยิ่งมันเอายิ่งท้าขยมัดชื่อเรื่องกำศข้าก่อนชีมนุษย์อ๋อมีดำกระติกก็ต้องมาดำทลายทลากปงขปุกนะมากดกูจีมนุษย์ได้เลยจีมาห้าวรักบุราดาระบบประชิดตะปไตยอย่างปิดประกาศก่อนอะไรยังแซ่เมื่อ
สู้ท่าดิเทเชอร์ฮันเทอร์บุษย์ยิธาซอมในกรรมสิขาหุ่นแสนจี้มนุษย์แต่มวยแต่จะมือกิจอยทำไมพิคังอัดสังสารเฮียนเดดังเฮ้ซาบัดดังบาใส่ก็ได้เถิดแต่นิวเมลินยูบาหุ่นแสนชมุท่าดัดโจ้ตายคิดตะก่อซอกมาดิสันมกบปีทิปสัมมุนบาปิดวินบนขมเอาชนะมุนคาจูบแสนจังมันทักแจมจูเก้าเวอายังมือจมเร็วจัดนะจมเร็วจัดกำสิข้าอับยุลได้บองผลรถตนะนั่นเองชาวรถตนะมาริสันหนึ่งงูไถ่หายจมเร็วจัดกำสิข้าอับยุลเรื่องไอเด็ดมิ้นปลุกกำสิข้าก็จีมนุฉลาดนะจีมนุแต่มิ้นยุติศาสนั่งจัตุศาสได้ประเทศบางยี่ปีจัดสรรยุบายจังคนสายนี่ขยมมือดังนั่นเองคนสายบางยี่ปีจัดสรรยุบายสันคลังเชียงคลังเชียงกรรมสิกาประเทศบางยี่ปีจัดสรรยุบายมายางเหมือนเนี่ยกรรมสิกาโกปกายเลยให้มูลละให้เมียนเปคละแต่คนสายกอดคังกรรมสิกานั่งคังเรื่องจังบอกจุดก้าวคนสายจังบอกกรรมสิกาหรือกอดกระดาวกระหายหรือหนึ่งมวยกอดโบพอมาได้จุดสรรเวียนมันดาวเนี่ยนามันเนี่ยจังเนี่ยจังคือจังบอกหรือไงอุติห์เรื่องก็ทารุสกุตสกุตเดียวเรื่องอตีฮอร์เรื่องมันจะกลับไปดีเอาแต่มินกรมครูซาสำหรับมินตุกจีเอากะสำหรับโลกประเทศกรรมสิขาแต่จูบสำหรับบานทอดรูปบังหออุดฉันตายยังไอขนมจัดเตะท่าดังใบบานจูบสำหรับหยักหยอบโลกประเทศกรรมสิขามีนจัดกระบอกหงสายเพื่อจะจุดตักพเนกปนตายสมตุบันเอาสัตว์ยึดกรงครูซาสำดักนั่งสลับรอชะรอไข่เอาไหมในบทสลับรอไข่จูบรอไข่ไหมโดยจีเนี่ยเด้อหนิงยิงยี่จมยี่แม่เรื่องมันปฏิยี่เรื่องยี่จุดกุดกุดจะหายเรื่องกุดกุดว่าแต่เป็นโลจิกเหมือนเรื่องโลจิกพี่พวกเอากะได้จูบได้สำดักอักเกะมาห้าสินะประเดี๋ยวจูบคนสั้นได้อัดมีนได้ไหมเมื่อกดชูบมาดองบพาเชียงใหม่อันนี้ดัสนีกู้เปรย์แดนเนี่ยมาได้ขมิ้นระบบสมบัติเดชโชตะตัวมรณะพิบสมบัติบานตึงกุยโดเลยพัสโดเลยตุงสับตั้งปีเปิ้ลนั่งมอดละโฮสมบัติได้เมื่อบุกได้ยี่รอบบ้างมั้งนะสมบัติคอนเสิร์ตมาแล้วสมบัติหนึ่งมือแล้วนะส่วนมาแล้วสมบัติหนึ่งลุยมือหนึ่งมือหนึ่งสนับบังคับสุขาสมบัติอดมืออดสมบัติอดได้ต่อตั้งในฟังประเทศโซนนราคอนาธาอัดบ้านแต่ศพขมายมาเติร์ศพขมายนั่งนี่ขุดบนหินเติร์บนซอกนั่งสมบัติแต่ตัวเลยคืนนี้นั่นก่อนนะขยมบัดหกนมเปล่าเกมได้ยังเติร์นั่งนะวันนี้ขยมหกตักสดมาดอกบอกว่ายังไม่เชื่อมยังแต่ขยมบัดตลอดแต่หกนมเกยได้นมสมบัติยังบัดหกงานนี้ประเทศไปยืนไอ้ยี่ปีจัดแต่ซ่าจังเติร์ธาเอาแต่เมียนครองครูซาสมบัติเมียนตุกเจี่ยวกาลอ้อสำหรับลูกประเทศกรรมสิขาบานจูบสมบัติถอดรูปเนี่ยจึงจนก้าวก็อักบอดสมบัติอักเกะมหาเสนาประเดี๋ยวจูฮุนสายขนมจับได้ก็ท่าส่งมาหมักไข่มวยมาโลกบ่หมักไข่มวยจูบรอไข่แต่บองอันนี้ยังท่าเอ๋วิ่งมาดอกหนึ่งเนี่ยประเทศเป็นมือตั้งแต่บทีเนี่ยมินโลเซคลาวิอัสจะทัวร์หมดโลเซคลาอัสจะทัวร์ประเทศเป็นปัดเป็นปัดเป็นมือตั้งแต่เธอแต่ปัดปากไก่กับบานจังบองอะไรต่างมินเปลี่ยนนะได้ฮุนสายได้กำสิขามีนักกะแต่จูฮุนสายอัดอันลิงอัดอันลิงคือเมียนไตเปลจะอริยาบุญสำดัดเมียนตกนังไอ้ปไตขยมสมจูนปอสำดัดหนึ่งกรมครุษาเอาเมียนสกปรกละอหนึ่งเมียนปัญญาเฉลียวไวบ่าเมียนเสกได้สกสเพียบบนกลกรุปกามันเอาเมียนเรื่องเอาไว้การหลังโดยตีหอจิกาเกิดระบาดลุกเกี่ยนกันสกาพรุโซนราอัตเตอร์กาหุ่นใส่นี้โซนราอัตรากากาแต่งตังไปหุ่นใส่นี่โซนราแต่งตังหุ่นใส่โซนราอัตรากาลุยไปหุ่นใส่นี่โซนราเอาลุยไปหุ่นใส่โซนราอัตรากาอ่ำนายบนสระไปหุ่นใส่นี่โซนราเอาอ่ำนายไปหุ่นใส่ไอ้แก่บอชนาวขยมมีนเซ็ตบอชนาวไอ้หุ่นใส่ผู้ขยมบอชนาวเราสลักไม่ได้ขยมเอาไอ้หุ่นใส่เอาไอ้ขยมตานี่ขยมอัตมีนตรากายหุ่นใส่นี่ดูแค่นี้ขยมอัตรากาจูบหุ่นใส่นี่นี่บางขยมอัตรากาจูบสันขยมอัตมินตรากาดอกดูขยมอัตรากาตึกสกพนสันมาดอกพร้อมประเทศกัมพูชาตรากาจูบพนสันบัตรากาจูบพนสันดอกมีดอกกาหน้ากลางแต่ปีสัมปัตกระทบเนี่ยจังโซนราจูนโปสัมปัตจีเรนตรัมตรังบุกยมอัตรากาจูบก่อนเลยพนสันเนี่ยคือมันมีแต่โซนราอัดเตพนสันคือพนสันโซนราคือโซนราจัดใครมาจัง
ขยมจูนปอกรมครูซาสมดัจจุประเทศในปุตตะปอบุญประกาคืออายุวันสกัดไปแล้วนั่นเองมีนคลาเกตไทม์เดียทัปเดตปีนี้กงใบคลิงคลิลอยจูบตายสิกระไดซกสุเพะมังกุลนะสกปรกละอ้อเรียงเรียงคลุนโซนราอเมียนใจตนาจังจูบสมดัจตีอันนี้ปีผู้บุษณจีสมดัจไทยขยมจังจูบสมดัจจ้ะนะตอนแต่สมบัติมีนตกบ้านขนมมีนออกกะอันนั้นด้วยบันไอ้ครูซาสมบัตินึงนะจังไรเย่บันไอ้ครูซาสมบัตินึงอับผมยังกุลวินิสันเตตาสมไอ้ครูซานำใบขนมบ้านจูบสมบัติจะเรียงรอคายจะเรียงรอชั่งน้ำมาชั่งน้ำปีดองมาชั่งน้ำใบดองหอยดำเจียวกะละอ้อนะสมเนี่ยนำใบบ้านจูบสมบัติมีนแต่ไอ้ครูซาสมบัตินึงวินิสันเตพอดีหอยน้อมไอ้ครูซาสมบัตินึงวินิปรปรามีนตกเศร้าจังไรตืบจีเสกได้ศพนึงจีกาบังไฮทุกทอดดอกดองดำไทยคลาระบักยมโซนราเดจังขยมส้มจูนเปล่าบ่าสักสุดสไลด์ very good โซนราบ่า em sue to you ซวงเชียนบุพเชียงใหม่ซวงเชียนเนาะไม่เคยนะเศร้านะบ่าท่ากิจโจลแห้งกิจเงาหกนี้กิจท่าชมจอมริจมินจะรับขมาบ้านนี่นะซวงเชียนตะกายทมเนอมริจเนี่ยตะกายหางทมเนอมริจก็ตะปีลุกปะดาเนี่ยลุกปะดานั่นก็จะไปสอยปูจงเก้าไล่ซูงเชียนนั่นก็แมนเมื่อตูซาเต้ฝนมีนบองโอนยึงมัดแพะขยมเนื้ออเมริกก็แพะก็ทอดรูปเมามองสตกายหางตะกายหางตะกายไอเซนเซนนึงร้านร้านไอเซนเซนนึงก็ทักมีแต่คลายปีนาเต้ด่ารูปโซนอะไรอ่ะก็เจาะตูตูปนานในปุ๊กขมายคลาโจเต้าคืนยังเต้าเฮ้ยนั่นอเมริกันปุ๊กอักเกงปุ๊กไอโจเต้าคืนเต้ากี่น้อมขึ้นกี่ชิ้นมีนเปย์คลาบอกว่านี่จะตัดเศร้าเมื่อเราหนึ่งตัวสบายให้ทั้งไงนะกลายละม้อยม้อยม้อยนั่งเธอตัดติงอ่ะเราแต่ไปตัดติงอย่างทัดจมไอ้เช่นเงาละเลยอันนี้บางไงนั่งหางนั่งมาตะกายนั่งกะไลนั่งจดปอกใส่แก่นั่งบาดเต้าคืนตะโซนราเราหดนะยังไงผมสงสัยตะแจกระยัดเริงเกี่ยมมาประเทศกะไลนั่งมีนเตะใส่ปะนะมันดูยืนเปลือยรอซีเหนียมอ่ะเศร้าสบายอ่ะอันนั้นดูเตะวะนะโจชดมันเอาจมูกอ่ะอันนั้นเขาลงจมือศาสนาก็มีนะปีน่ะเดี๋ยวยืงอกผมมกโมเมากระดาวกระหายอันนั้นตีวันนั้นอดหินเอาจัดยืงไงปีเดี๋ยวยืงเศร้าปียืงสบายยืงมีนสไลซูสไลนะคืออ่ะสไลซูสไลอ่ะกาสบายชัดบางยืงดุนจืนตีวันนั้นไอ้มันเอาจุ่มวิญญาณสุขแห่งมังกรละนึกปีน่ะเดี๋ยวตีวันนั้นไอ้มันเอาจุ่มวิญญาณอ่ะวิโดจิตตีวันนั้นนั่งสันดำจัดพิ้วหาพิ้วนั่งไอ้เมาจังมันดูจัดแต่จังเมาบ่าอันนั้นคือจังจังมันท่าสลับโซนราเหมือนตรมแต่การปัญญาเลยบอกว่านักบ้านบ่นแต่ตีดบ่าเข้มรักเนี่ยบ่อนเกนังแต่ตีดและเลือกลุ่นไอ้เฮ้ยบ่าเด็กขยมอัดเด็กขยมจุนเปอร์บอกจะว่าเต้าการคนสายนี่คนสายเต้าการไอ้ปีขยมขยมอัดเต้าการไอ้ปีคนสายเลยบ่าเรนดากรรมขยมโซมจุนเปอร์สมดักเอาชับบ้านแต่จูบบองเนื้อทานซัวเออถามสู้นะก็จำเตอได้ไหมคนนักยมตัวนี้บันรีล้วนบาลุกรู้จิมนุตเต็บเพลิงเตียนดอทซีบีพีเชอฮาวิมาริซานปาราบาจันทามอมขมายโอนตะบาขมายโอนตะเอวิจัดซูนบาอเมียนไอเต้กิมชิซอลูกรูเมียนประสาทเตอร์เมอร์ฮุนไซน์จับกำสิขาหยดเออฮุนไซน์จับกำสิขามาจองกำพังอยู่บนซอมหรือซีเนตเตรียมเตียนหอแรงกำสิขาจอห์นนี่สันตนา very good บ่าเลียงงุ่นนึงเลวแคมโบเดียจังปริจมัดโดยซาแต่ออกสมรู้สกาตัดดามเอนึงโซมาลิซัมฮาวิเราปีลไปเรียนมีนกำหนดเอาลูกคุณสมจบกับสายตัวตรมจะออกคนปริจมัดดามตามตามตัวสนามกับสายตัวนี้ทางประดามรถจับแชร์วิดีโอนี้การปริจมัดได้ติดขันคนตู้หรือตู้โซนตราตลอดทีนะการพลัดพดพนัดกำหนดตลอดทีนู่การพลัดพดพนัดกำหนดตลอดทีนะการโยนดังตลอดทีนู่การโยนดังตลอดทีนะหุ่นแซมชอบตลอดทีนู่สับโซนตราการปัญญาสับคำวิสนาเกิดคู่กบปุ่มสับหุ่นแซมเกิดรุกจัดตู้หรือตู้โซนตราเตยเฟือรอจเนตกอนสระเข้าจนประกาพลัดพดพนัดกำหนดยื่นจูบขณีซาจะทำไมมาดองเตี้ยนในไงกล่าวทำตีลวันลีหนึ่งเมาส์ตอนใดสมอกุนสมจมรีบเลี้ยเรียตรัยเสื้อสดใส